รายการเสียงธรรมแสงทองนี้ก็บริหารเวลาดำเนินรายการโดยตนตัวแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายการอยู่ที่บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มานั่งอู้นั่งจาเนาะ กับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย บางต้านบางคนเปิ้นก็หลับไหลอยู่ในห้วงแห่งความนิทรา ยามอี้ปิ้นเวลาหลับ ปิ้นเวลานอน พักผ่อนสายตาเนาะ แต่บางคนนั้น สว อย่างเฮาตื่นมาแล้วก็ตึงมันใค่ลุกอะ ก็มาฟังรายการนี่ประคับประคองไปนะ ได้ยินเสียงไก่ขัน จะได้หันตะวันเป๋นบุญแถมวันนึ่งนี่นะ อ้าว วันนี้มาปบมาปะกั๋นแล้ว ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคลื่นสถานีคลื่นบุญต่างๆ เนาะ ตุ๊ลุงจะนำไหว้พระเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตัว กับครอบกับครัว ลูกหลานตานเต้าเฮาอยู่ดีมีสุขเน่อ ขจัดปัดเป่าโพยภัยเสน่ห์จังไรตังหลาย หนีไกลแสนโยชน์แสนวาเนาะ นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าบ้านเข้าจอง เข้าคุ้มโฮหอเฮือนเฮาเน่อ พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภ Bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ได้มาปกป้องดูแลยังครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้าเนาะ เปิ้นอยู่กับวัดกับวา มีสง่าราศี ปิ้นเน้อนาบุญเนาะ หื้อเฮามาตังหลายได้มาสักการะปูจากราบไหว้ เป๋นผู้นำศีลนำตานนำกึ๊ดนำสร้างนำจิตนำใจ๋ ศรัทธาญาติโยมเนาะ โผดแผ่เมตตา ปิ้นตุนเมตตา ได้มาทำพิธีหยังต่างๆ เนาะ แล้วก็ศรัทธานาบุญป้อหลวงแม่หลวงเขาก็ขอหื้ออยู่ดีมีสุขเน้อ มีสุขภาพ มีพลานามัยสมบูรณ์แข็งแรงเน้อ กิ๋นข้าวลำกิ๋นน้ำลุงเน้อ ปิ้นล่มโพธิ์ล่มไทรของลูกของหลานต่อไป ตุ๊ลุงก็ขอปิ้นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนตังใดบ่ได้ก็เอาอันเนี้ยเน้อ เอาวิทยุปิ้นกู้ปิ้นกีมกั๋นไป ฟังกั๋นไปเนาะ ป้อบ้านแม่บ้าน ตี้จะขับรถขับลาออกคุ้มออกโฮก็หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย อุปัทวเหตุเกิดขึ้นได้ตลอดเวลา ถ้าเฮามีความประมาทเนาะ นะ ฉะนั้นก็ใจ๊ความระมัดระวัง เลี้ยวซ้ายเลี้ยวขวาก่อนจะออกกองออกโฮเนาะ ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน้อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนบุญสถานี ตังหลายต่างๆ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงก็ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นแล้วเน่อ ฟังกั๋นตั้งแต่เพ็งมาละนะ แล้วก็คืนนี้เปิ้นไปไก๋แผวหล่ายดอยปู๊นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้สุเทพตวยเน่อ ลิงก์สัญญาณไป ปี้น้องแม่อาย ไชยปราการ ฝาง ก็ฟังกั๋นหลวงหลายเนาะ ฟังกั๋นไปเน่อ ศรัทธาเนาะ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนาเนาะ ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ เจ้าของสถานี แล้วก็สองเฒ่าเฝ้าลานโดยตังน้ำบ่อหลวงปี้นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ปี้น้องโซนใต้สายใต้นี่ก็ฟังกั๋นหลวงหลาย ฟังตั้งแต่เพลงมาเหมือนกั๋น เพลงบ่าเก่าแห่งความหลังเนาะ อมตะนิรันดร์กาล ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมอยู่ตี้ปู๊น อำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีของเฮาเนาะ และขอบคุณทางเจ้าหน้าที่ ท่านดอกเตอร์พัชริยา ฟองจันตา อันนี้เปิ้นกำกับผู้ดูแลสถานี โดยลิงก์สัญญาณไป ปี้น้องตางเมืองลำปาง เขลางค์นคร ก็ฟังกั๋นหลวงกั๋นหลายเน่อ แล้วก็ปี้น้องบ้านไก๋ สีคำเรดิโอเน่อ สีคำเรดิโอปู๊น ไปอยู่นาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ เอาละ อันนี้เป๋นรายจื้อรายนามของต้านสถานี คลื่นบุญต่างๆ เน่อ ตี้เปิ้นเสียสละ อดต๋าหลับขับต๋านอน เปิ้นมาลิงก์สัญญาณ เกาะก้องสัญญาณ นำเอารายก๋านครูบาอาจ๋ารย์ไปออกสถานีของต้าน แล้วก็แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองเน่อ ศรัทธาเฮาก็ฟังกั๋นไปนะ กั๋นมีเปิ้นเฮาก็บ่ได้ฟังนะ เพราะว่าเฮาก็ออนไลน์ไปหลายสถานีดังตี้กล่าวมา เอาก็ฟังกันไป สำหรับอันนี้เป๋นรายการสำหรับคนตื่นเจ๊า คนตื่นเจ๊าหรือว่านอนบ่หลับนี่นะ ก็ฟังกันไปเน่อ รายการตุ๊ลุงนี่มาสดๆ มาโตปินๆ นะ บ่ใจ้เทป บอกเวลาได้นะ บางเตื้อบางทีเวลาตุ๊ลุงอิดหิวกา เสียงแหบกา ก็ลิ้นเอาโตจุย ลิ้นเอาโตจุยเข้าใส่ไปตวยพ่องเอี้ยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย จะมานั่งอู้นั่งจ๋าเถิง 2 ชั่วโมง ถ้าว่าเฮาภาคสนามใจ๊เก่าไมค์นี่ยังแควนหน่อย ไมค์เครื่องเสียงเนี่ยมันจุยได้ ผ่อนคลายพ่องนี่เนาะ ฉะนั้นญาติโยมวันนี้นะ ก็มาปบมาปะกั๋น ตรงกับวันนี้เป๋นวันศุกร์เน่อ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ของอัน วันตี้ 21 วันนี้แล้วกั๋นเนาะ 21 วันนี้แล้ว แต่ว่าวันตี้ 20 วันศีล เดือนกุมภาพันธ์เน่อ พุทธศักราช 2568 มานี่แล้ว ศรัทธา ฉะนั้นก็วันนี้เฮามาปบมาปะกั๋นก็เป๋นบุญแถมวันนึ่ง ตี้ได้มาอู้มาจ๋า นั่งอู้นั่งจ๋ากับบรรดาศรัทธาญาติโยมตังหลาย ในรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคล้วเสียเวล่ำเวลา ตุ๊ลุงก็จะนำเสนอนะ เป๋นชาดกกั๋นนี่เนาะ เรื่องบัณฑิตสามเณรผู้ฮู้จักสอนตั๋วเอง เฮากั๋นสอนตั๋วเก่าได้นี่ก็เป๋นนักปราชญ์บัณฑิตแล้วเน่อ ศรัทธา สอนตั๋วเก่า มีเรื่องมาว่าอี้เน่อ เปิ้นมีเรื่องมาว่า ครั้งศาสนาพระเจ้า พระกัสสปะพุทธเจ้า มีบุรุษคนนึ่งเน่อ ได้ไปฟังนำฟังธรรมของพระพุทธเจ้าว่า ถ้าหากว่าผู้ใดหื้อตานโดยตั๋วตนเองอย่างเดียว แล้วบ่จักโจรคนอื่นหื้อตานตวยอี้นะ เกิดมาจาติหน้าจาติใดก็จะมีแต่โภคทรัพย์ แต่ว่ามีโภคทรัพย์อย่างเดียว แต่บ่มีบริวาร สมมุติว่าเฮาไปอันบอกหื้อเปิ้น บอกบุญหื้อเปิ้นนี่นะ คือว่าบ่จักโจรคนอื่น หื้อตานอย่างเดียวเว้ยเด้อเนาะ หื้อตานอย่างเดียว แต่บ่จักโจรคนอื่น ก็จะมีกะโภคทรัพย์สมบัติ แต่ว่าบ่มีบริวาร ผ่อลอ คนรวยเนี่ยนั่งเหงากงกก็มีนะ ศรัทธา คนรวยตุ๊กข์นะ ว่าเฒ่าแก่มาแล้ว โอ้ มีไผ อยู่คนเดียวปกลกเนี่ย นำก่อนนี่เปิ้น เอ๊ะ เปิ้นถ้าตานนำบอกไผใจ๋เนาะ เอ้า สอง ผู้จักโจรผู้อื่นแล้วอย่างเดียวนะ แต่ตัวเองบ่ได้หื้อตาน นี่ บ่ได้หื้อตาน ก็ได้แต่บริวาร บริวารสมบัติ แต่บ่มีโภคทรัพย์เนอะ มีสมบัติ มีโภคสมบัตินี่ บอกเปิ้นอย่างเดียว แต่โตบ่หื้อตานนี่นะ ผู้ตี้บ่ได้หื้อตานโดยตนเองโตย แล้วก็บ่ได้จักโจรคนอื่นตานโตย นี่ ก็จะได้ บ่ได้ทั้งโภคทรัพย์และบริวาร คือบอดตึงสองอย่างเนอะ ตึงบอกกิ๋นบอกตานกับไผ แล้วบ่ตานกับไผนะ ก็บ่มีโภคทรัพย์และบริวารนะ จะเป๋นคนขอตานขอกิ๋นกับเปิ้น ผู้ตี้หื้อ จะตุ๊กข์ไร้เข็ญใจ๋อี้นะ แล้วก็ผู้ตี้หื้อตานโตย โดยตนเอง แล้วก็จักโจรผู้อื่นตานโตยนะ ย่อมได้ทั้งโภคสมบัติ แล้วก็บริวารสมบัติ ให้ได้ตึงสองอย่างเด้อ เจ้าหมู่เจ้าจุมก็จะหลาย สมบัติภัสถานก็จะหนักอี้นะ เฮาบอกตึงสองอย่างเด้อ บอกโตยตานโตยนะ ไอ้บอกกับคนอื่นแล้วโตก็บ่จกอี้ คนอื่นเปิ้นก็ตานแต๊อี้นะ แต่ว่าโตเก่าบ่ตานนี่นะ อันนี้เปิ้นตานตึงสองอย่างเนอะ บอกก็บอกโตย ตานก็ตานโตยได้ทั้งโภคสมบัติและบริวารนะ ดังนี้ แล้วก็กึ๊ดว่าเฮานี่จักหื้อได้ถึงสองอย่างอี้นะ อันนี้เฮาจะได้ มันบุรุษผู้นี้นะ ผู้ตี้บอกบุญนี่นะ ผู้ตี้กล่าวบอกบุญไปตามกองตามหยังต่างๆ เนี่ย เฮาตึงจะบอกถึงสองอย่าง จึงไปนิมนต์พระพุทธเจ้าว่าวันพุกเจ้าเน่อ อี้นะ วันพุกเจ้านี่ขอพระองค์กับพระภิกษุสงฆ์ 20,000 ตนนะดู 20,000 องค์นำก่อนนี่ ตุพระเปิ้นหลายเนาะ จงได้ไปรับอาหารบิณฑบาตของข้าพระองค์โดยเถิด แล้วก็ทูลนิมนต์อย่างนี้แล้ว พระพุทธเจ้าก็ตุ้มเฮอยู่บ่ปาก ก็คือเปิ้นฮับนิมนต์แล้ว บุรุษผู้นั้นก็จึงออกมาเที่ยวจักจวนเจ้าบ้านเจ้าเมืองว่านะ ประกาศบอกบุญไป บอกหื้อเจ้าบ้านเจ้าเมืองเกมโตนึ่ง วันพุกนี้พระพุทธเจ้าจะมาฮับบิณฑบาตนี่นะ กับพระภิกษุตึง 20,000 ตนก่อน แล้วก็ฮับเลี้ยงคนละ ไผจะฮับเลี้ยงคนละ 10 องค์ก็มี 20 องค์ก็มีก็ได้ อี้นะ 100 องค์ก็ได้ 500 องค์ก็มี ดู เปิ้นฮับเป๋นเจ้าภาพกั๋นนะ ได้รับ ไผฮับเลี้ยงเต้าใดก็จุ่งลงรายจื้อบัญชีตี้ข้าพเจ้านี่เน่อ อี้นะ คนตี้บุรุษตี้บอกบุญนะก็ไล่จด จด จดเด้อ อย่างเปิ้นจดสังนี่กะเนาะ วันนั้นฮับสัง สองสัง สามสังเอกะเนาะ แล้วก็ไปปะใส่มหาตุกกะตะยากจนเข็ญใจ๋คนนึ่ง โอ้ ตุกกะตะนี่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ มีข้าวของเงินทองเนาะ อันนี้ซ้ำเป๋นมหาตุกกะตะกั๋นนะลุงเอ้ย เป๋นมหาตุกกะตะ จายยากไร้เข็ญใจ๋คนนึ่งเนาะ ก็จวนไปนะ จักจวนได้ฮับเลี้ยงพระตวยนะ เปิ้นก็ว่า เออ อันเฮาก็เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ขอฮับไปตุ๋นนึ่งได้บ่เนาะ ขอฮับไปตุ๋นน่ะ แล้วก็จายผู้บอกบุญนั่นนะ ตกลงเนาะ โอเคเนาะ ไอ้น่ะ คือว่าลืมจดใส่บัญชีว่ะ ลืมจดอันจายตุกกะตะไร้เข็ญใจ๋ ลืมจดใส่บัญชี มหาตุกกะตะก็กับ เปิ้นมีภรรยา ภรรยาก็คือเมียมันน่ะเนาะ ก็ปากั๋นไปดีอกดีใจ๋ว่าจะได้เป๋นเจ้าภาพเลี้ยงตุ๊เจ้าตุ๋นนึ่งเอกะ ดีอกดีใจ๋ก็ปาภรรยาเนาะ ไป จะได้ฮับเลี้ยงพระหนึ่งตุ๋นนี่นะ ก็จึงรีบเที่ยวไปหาฮับจ้าง โอ้ ตั๋วเก่าป้อมมีอันจะกิ๋นแล้วก็ไปฮับไปตุ๋นนึ่ง แล้วปากั๋นไปเซาะฮับจ้างเอ้วะ มหาตุกกะตะก็ไปฮับจ้างผ่าฟืนเศรษฐี หื้อเศรษฐี เอาไปโบ๊ะโหลหื้อเศรษฐีวะ ภรรยาเมียเขาเปิ้นก็ไปฮับจ้างใส่ลำไยวะ ว้า มันมีแล้วลำไย มันก่อนบ่มีอันใด ไปฮับจ้างตำข้าว แหม ไปฮับจ้างตำข้าว เมื่อว่าได้ก้าจ้างมาเรียบร้อย ก็เที่ยวไปหาแหลกเครื่องแกง เครื่องแกงมีหยังพ่องก็คือ เนยใส กะทิ พริก แล้วก็เกลือต่างๆ แขวนเครื่องเทศนี่มีกั๋นเนาะ เอามาเก็บไว้ เจ๊ามืดขึ้นมา ตึงสองตุกกะตะ ตึงสองผัวเมียเนี่ยก็ตื่นแต่เจ๊า ปุตโตกุลีกุจอเน่อ มาดังไฟ เซาะหุงหาอาหาร ทำสำรับกับข้าว เปื้อจะนำ ไปเก็บผักก่อนกั๋นเนาะ ไปตี้ตานน้ำ เปื้อจะไปเก็บผักหักหน่อ ไปเก็บผักอี้หว่าดู ผักแขบก้ามจังกาจ๋า จะแข็งแค่กับหมู่นี้ ไปเก็บผักเปื้อจะมาทำอาหารเลี้ยงพระหว่าดู เก็บผักมาแล้ว แต่เจ้าประมงนี่ เจ้าประมงนี่คุณนักพรานป๋าน่ะ เจ้าประมงคนนึ่งเน่อ ได้จ้างหื้อจ้วยนะ มานี่ก็ดีแล้ว มาจ้วยฮ้อยป๋าหื้อกำน้อยว่ะ มาจ้วยฮ้อยป๋าขาย ปิ้นโผก ปิ้นโผกว่ะ ปิ้นโผกโผกแล้วก็หื้อป๋า ปันป๋าตี้มีรสอร่อยมาสี่ตั๋วดู โอ้ มาหื้อสี่ตั๋ว เจ๊ามืดขึ้นมา หมายความว่าเจ๊ามืดวันนึ่ง อย่าวันดอก เจ๊ามืดวันนึ่ง พระพุทธเจ้าเล็งพยาน เล็งพระข่ายหัน เล็งหันแล้วว่า มหาตุกกะตะนี่ จะบ่ได้มีพระเลยเนอะ บ่ได้ไปฉันเลย เนี่ย เพราะว่าไปได้ เพราะว่าผู้บอกบุญบุรุษผู้นั้นลืมจดเข้าบัญชีกะ อย่างเฮาจังก็ไปเนาะ ไป ตุ๊ลุงจังเกยประกาศเนาะ ประกาศในงานบุญต่างๆ เปิ้นมาฮับสังกั๋นนี่กะ แล้วเปิ้นได้ยินรายจื่อเปิ้นกะ เปิ้นก็มาประท้วงนี่ โอ้ ก็ตุ๊ลุงก็ไปฮู้เรื่องจะได้ ก็ไปถามเปิ้นบ่รอด ตุ๊ลุงมีกะกล่าวนะนี่ อันนี้ก็เหมือนกั๋นน่ะ เขาลืมจดตุกกะตะตุนนี่ว่า เอามีตุ๊เจ้ามาหาสักตุนอันเดียวนะ พระพุทธเจ้าเปิ้นเล็งพระข่ายและหันแล้ว เปิ้นว่า โอ้ มหาตุกกะตะนี่จะบ่ได้พระไปฉันตามตี้นิมนต์ไว้เนอะ เฮาควรจะจ่วยมหาตุกกะตะนี่ พระพุทธเจ้าเปิ้นเล็งหันแล้วเปิ้นจะไปจ่วยนะ เจ้าขึ้นมาจึงได้เสด็จไปบิณฑบาต ไปบิณฑบาตก็คือไปกุมข้าวเหมือนกั๋นนะ ส่วนมหาตุกกะตะก็ปะโต้ ได้ไปหาผู้ชักชวนนะ ผู้ประกาศนะกะ ผู้ประกาศที่นั่นนะ ก็จงหื้อพระแก่เฮา แก่เฮาเถิดนี่นะ ผู้ชักชวนจึงนึกได้ โอ้ย ลืมแต๊ ลืมว่าบ่ได้จดลงบัญชีสักกำอ่ะ อก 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 อย่าหื้อดีนะ เนี่ย โธ่ บอกให้ว่า ข้าพเจ้าลืมจดจื่อของท่านไปเสียแล้ว อี้ว่า ทำหื้อกับมหาตุกกะตะกับภรรยาน่ะ ตกอกตกใจแล้วก็เสียใจตวยว่า โอ้โห มันหน่ายเลย ลืมหยังลืมได้ อย่ามาลืมจดบัญชีข้าพเจ้าเอ้ยนะ ปะโต้ ตอนนั้นก็หม่นเหล้าเศร้าหมองนี่นะ นั่งเศร้าซึมกั๋นไป แต่มันจะเป๋นโรคซึมเศร้า ก็บ่นขึ้นมาเสียงอันดัง แล้วก็โจรเฮามาเล็ง เปิ้นว่า โจรเฮามาเล็งพระสักองค์แล้วก็ลืมเฮาเหียนี่เนี่ยนะ เปิ้นเสียใจนะ บ่นโดยเสียงอันดังว่า หื้อเฮามาเล็งพระสักองค์หนึ่ง ซ้ำมาลืมจดบัญชีเหียนี่นะ ผู้คนซึ่งอยู่ตี้ ณ ตี้นั้นก็ทราบเรื่องเนาะ ก็ต่อว่าผู้ชักชวนผู้บอกบุญนั่นน่ะ เออ เยี่ยมลงบัญชีของเปิ้นน่ะ เปิ้นตั้งอกตั้งใจนะ ไปฮับจ้าง อุตส่าห์ไปฮับจ้างโบ๊ะโหลท่านเศรษฐีอะ ไปใส่ลำไย ไปฮับจ้างเปิ้นเนี่ย ผู้ชักชวนนั้นก็บ่ฮู้จะทำอย่างใดอะเนาะ ผู้บอกบุญนั่นนะ บุรุษผู้บอกบุญนั้นก็บ่ฮู้จักจะอย่างใด เพราะจ่ายพระไปหมดแล้ว จะจ่ายไปเป๋นสายเป๋นสายเนาะ แต่ตุ๊เจ้าบ่เหลือสักตุนนี่ แล้วก็แต่เมื่อนึกได้ว่า เออ น่ะ จ่ายผู้นั้นนะ ผู้บอกบุญก็นึกได้ โอ้ มีอยู่ มีอยู่ พระพุทธเจ้า พระพุทธเจ้ายังประทับอยู่ตี้พระคันธกุฏีนี่ พระพุทธเจ้านี่ยังประทับอยู่พระคันธกุฏี ก็อยู่ในกุฏิอยู่เนี่ยเนาะ มีพวกเจ้านายเศรษฐีกับคหบดีต่างๆ ดู โอ้ ผู้หลักผู้ใหญ่ผู้โตทั้งหมดนี่ รอฮับเสด็จอยู่หั้นน่ะ แล้วเฮามันเป๋นตุกกะตะ เปิ้นจะหื้อข้าวไก่อือ จึงบอกมหาตุกกะตะว่า เออ นี่ท่าน ยังเหลือแต่พระพุทธเจ้าเนอะ อยู่องค์เดียวเท่านั้น เจ้าจงรีบออกไปวัดกราบทูลว่า ข้าพระองค์เป๋นคนยากไร้เข็ญใจ๋ เป๋นคนทุกขตะ ไอ้นะ เปิ้นเขียนว่าทุกขตะก็คือตุกกะตะเนาะ ขอได้โปรดนะ ขอได้โปรดข้าพระองค์เถิด นี่นะ ถ้าบุญเจ้ามีนะ เจ้าตุกกะตะเอ้ย เจ้าก็จักได้พระพุทธเจ้าเนี่ยเนอะ ไปนะ ไปฮับบาตรนะ จะไปกุมข้าวตี้ท่านนะ มหาตุกกะตะก็รีบกุลีกุจอ ไป แม่มัน ไป ไป นะ ไปตี้วัด ฝ่าฝูงชนเข้าไปวะนะ ฝ่าฝูงชนเข้าไปตี้วัด จนถึงธรณีประตูพระคันธกุฏีของพระพุทธเจ้า จึงหมอบกราบทูลว่า เออ ผู้ตี้ยากไร้กว่าข้าในเมืองนี้นะ มีแถมแล้ว ข้านี้ตุ๊กข์ยากไร้เข็ญใจ๋เหลือเปิ้นหมด กันถ้าว่าเปิ้นประกวดนี่นะ ใผจะตุ๊กข์เหลือเปิ้น ข้าพเจ้านี่จะได้ตี้หนึ่งเนอะ ข้าพเจ้านี่ตุ๊กข์ไร้เข็ญใจ๋ตี้สุดนะ ในเมืองนี้นะ มีใผจะตุ๊กข์เหลือกว่าข้าพระพุทธเจ้าแล้วอี้นะ จุ่งขอได้เป๋นตี้ปึ้งของข้าพเจ้าเถิด ขอได้โปรดเถิดนี่นะ ขอจุ่งได้โปรดข้าพระองค์เถิด อี้ว่า หมอบกราบตี้หน้าพระคันธกุฎี พอกราบทูลอย่างนี้แล้ว พระกัสสปะพุทธเจ้า พระกัสสปะพุทธเจ้า เปิ้นก็ทรงเปิดพระประตู ประตูก็คือประตู มันจะว่าพระประตูกั๋นเนาะ จึงเปิดประตูคันธกุฎีส่งบาตรหื้อ ดู เปิ้นส่งบาตรหื้อกั๋นนะ พระพุทธเจ้ายืนส่งบาตรหื้อ มหาตุกกตะก็ฮับบาตรพระพุทธเจ้าด้วยความดีอกดีใจ๋เหมือนได้สมบัติของเจ้าจักรพรรดิ ดีอกดีใจ๋ปะล้ำปะเหลือ ได้ปาสะพายบาตรของพระพุทธเจ้านี่นะ โอ้ ปรากฏว่ามหาราชา มหาอำมาตย์เศรษฐีคหบดีตังหลายนี่ก็ โอ้ ได้แต่เหลียวผ่อหน้ากั๋นลอกแลกลอกแลกเนี่ย ก็เฮามาถ่าต้อมเจ้าในตุกกตะเนี่ย มันมายังมันได้บาตรกั๋นเนี่ย บ่มีใผกล้าแย่ง มีใผกล้าแย่งเอาบาตรจากมือของมหาตุกกตะได้ นี่ ก็ได้แต่อ้อนวอนขอเต๊อะมหาตุกกตะ ขอหื้อข้าพเจ้าเอาบาตรเต๊อะนะ ข้าพเจ้าจะหื้อเงิน พัน เงินแสนเน่อ อี้นะ เปื้อหื้อได้บาตรนั้นมาเท่านั้น อี้ดาดู โอ้ จะซื้อเอาบาตรดู เมื่อมหาตุกกตะบ่ยอม ก็ต่างปากั๋นกลับไปเหว่า นะ ฝ่ายพระราชาตี้เสด็จมานี่ก็ต๋ามไปโดยทรงดำริว่า ผ่อมันดู อี้นะ ผ่อตุกกตะดู ถ้าของถวายนี่มันบ่ดีนะ มันบ่ดี มันจ๋าง มันจิ่มกั๋นอย่างอี้นะ เฮาก็จะจักทูลพระพุทธเจ้า อาราธนาพระพุทธเจ้าไปเสวยตี้พระราชวังของเฮาเอง อี้นะ เฮาผ่อมันดู อาหารมันได้มีหยังเนี่ย มันได้แกงแคยะ มันไปเก็บผักอะ มันจะแกงแคยะอะ หรือว่ามันจะนึ่งผักกับน้ำพริกตาแดงอะ ในคราวนั้น ปะโถ ปรากฏว่าฮ้อนไปเถิงตี้นั่งของพระอินทร์ ตี้นั่งของพระอินทร์ตึงวันตึงวันก็อ่อนนุ่มเหมือนกับนั่งอยู่ในสำลีนะ บ่าเดี่ยวนี้ฮ้อนกระด้างขึ้นมา เอ เป๋นเพราะเหตุใด ก็จึงส่องดูพระทิพเนตรดูเหตุภัย ก็แจ้งใจ๋ในพระอินทร์ว่า โอ้ เป๋นว่าอย่างอี้ลูนะ พระอินทร์ก็หันว่า เจ้าตุกกตะนี่มันจะถามหาอาหาร จะได้ พระอินทร์ก็เลยเสด็จลีลาจากสรวงสวรรค์ มาจำแลงแปลงร่างเป๋นป้อครัวเป๋นกุ๊ก นี่ เป๋นกุ๊กมาทำกับข้าวดู โอ้โธ่ โอ้ บ่ใจ้ธรรมดาเน่อ พระอินทร์มาแสลงก๋ายเป๋นป้อครัวดู เมื่อว่าพระพุทธเจ้าเสด็จไปเถิงก็หื้อมหาตุกกตะเนี่ยยกสำรับกับข้าวไปถวาย นี่ ปอเปิดสำรับ ไข่ปิ่นโต บ่ใจ้ละหม้อกั๋นเนาะ ปอเปิดสำรับขึ้นเต้าอั้นเองเน่อ ศรัทธาญาติโยม ปรากฏว่ากลิ่นอาหารเนี่ยหอมฟุ้งไปทั่วบ้านทั่วเมืองว่ะ ดู โห ก็มาสาบไปแกงอันเลยเนาะ เปิ้นหอมกลิ่นแกงอะ พระราชาก็จึงเสด็จกลับไปเหว่า อันมันแหมกิ๋นลำได้หน่อย พระราชาว่าเปิ้นถ่าผ่อว่า กำมันแหมกิ๋นลำจะอันนิมนต์พระพุทธเจ้าไปฉันไปเสวยปู้นนี่กะ ไปเตียนปู้น เวลาเสวยเสร็จแล้ว มหาตุกกตะกับพระอินทร์ก็ต๋ามไปส่งพระพุทธเจ้า แล้วก็ขากลับเนี่ยมา ขากลับมา พระอินทร์ก็เลยบันดาลหื้อฝนห่าแก้วเจ็ดประก๋านตกลงมาว่าดู ฝนห่าแก้วเจ็ดประก๋านตกลงมา ตกลงมาจ๋นเต็มบริเวณบ้านของมหาตุกกตะนั้น ทำหื้อแก้วแหวนแสนสิ่งเต็มคุ้มเต็มโฮ้ ทำหื้อมหาตุกกตะได้เป๋นมหาเศรษฐีในวันนั้น ดู โอ้ เหลือเปิ้นถูกหวยกั๋นแต๊ เมื่อมหาตุกกตะเสี้ยงบุญต๋ายไปในจาตินั้นแล้ว ก็ได้ไปบังเกิดขึ้นในเมืองสวรรค์ ในสวรรค์ เสวยทิพยสมบัติอยู่ตลอดหนึ่งพุทธันดร นี่ ผ่อเถิงเน่อโยมเน่อ พอถึงครั้งพระพุทธเจ้าของเฮาคือพระสมณโคดม ถึงอันพระพุทธเจ้าของเฮาทั้งหลายนี่นะ จึงได้ลงมาถือปฏิสนธิในท้องของธิดาผู้ใหญ่ ในธิดาผู้ใหญ่ ก็ลูกของผู้ใหญ่อะ ไม่ใช่ผู้ใหญ่บ้านนะ ผู้ใหญ่ในตระกูล อุปัฏฐากของพระสารีบุตรในกรุงสาวัตถีนะ เวลามารดาเปิ้นแป้ท้องนี่นะ เปิ้นแป้ท้องนี่เหมือนเปิ้นเหาะ คือใค่อยากจะถวายตานโดยอาหารอันปรุงโดยปลาเนื้อแดง แก่พระภิกษุ 500 องค์อะดู โอ้ ปลาเนื้อแดงนี่มันเป๋นปลาสัง ปลานิลก็บ่ใจ้นะเด้ ถ้าว่าปลาทับทิมอันนั้นมันก็แดงพ่องนะ มันจะเอามานึ่งยะ ถวายแก่ปลาเนื้อแดงแก่พระภิกษุ 500 องค์วะนะ มีพระสารีบุตรเป๋นต้น นี่ ส่วนว่าตนเองก็อยากจะนุ่งผ้าเหลืองวะดู นั่งกิ๋นอาหาร ก็ตี้เป๋นเด่นของพระ ก็คือหมายความว่ากิ๋นตี้เปิ้นกิ๋นแล้วนะ ตุ๊เจ้าเปิ้นฉันแล้วอี้นะ ไปกิ๋นขี้สาก โอ้ อี้กะ เมื่อได้อย่างนั้นสมใจแล้ว ก๋านแป้ท้องก็หายไปวะ หายก๋านแป้ท้อง อยู่มาพอคลอดลูกเนาะ ในเวลาตั้งจื่อลูกก็หื้อสารีบุตรตั้งหื้อนะ เวลาจะตั้งจื่อหื้อนะ ก็หื้อพระสารีบุตรตั้งจื่อหื้อ เลยได้จื่อว่าเด็กชายบัณฑิตนี่ เด็กบัณฑิตนี่ก็ว่า เพราะเวลาเขาอยู่ในครรภ์โภค คนในบ้านนั้นต่างก็แสดงตนเป๋นนักปราชญ์หมดว่า ขนาดปฏิสนธิยังบ่ได้เกิดมาเลยนะ คนในบ้านในเฮือนแสดงเป๋นว่าเป๋นนักปราชญ์หมดอะ เป๋นบัณฑิตหมดว่านะ เวลาเด็กชายบัณฑิตนี่ได้อายุได้ 7 ขวบ 7 ขวบปีนี่นะ ก็ได้ออกบวชเป๋นสามเณร ได้บวชตั้งแต่ 7 ขวบมาแล้วเนอะ เป๋นสามเณรบัณฑิต บิดามารดาก็เลยไปเลี้ยงพระ เลี้ยงด้วยอาหารปลาเนื้อแดงเนี่ย เลี้ยงเณรนะ ด้วยปลาเนื้อแดงให้แก่พระภิกษุสงฆ์ตลอดชั่วกัณฑ์เนี่ย ในวันที่ 8 พระสารีบุตรก็ได้ปาสามเณรบัณฑิตไปบิณฑบาตด้วย เมื่อเณรบัณฑิตได้หันเมืองในระหว่างตางเนาะ ได้หันเมือง หันเหมือง หันเหมือง เหมืองตี้มีน้ำไหลเนี่ยกะ ก็เลยถามว่า อันนี้มันหยังนี่นะ พระเถระสารีบุตรก็ตอบว่า โห ก็อันนี้ก็น้ำเหมืองก็ไหลตะลนตะลนอันนี้เนยนะ อันนี้น้ำเหมืองเนยนะ เณรก็ถามว่า น้ำเหมืองนี่เขาทำอะหยังไหล เขาทำอะไร พระเถระก็ตอบว่า โอ้ ก็น้ำเหมืองนี่ก็เปิ้นจะไปขางเข้านา เปิ้นเยียะนากั๋นโน่นนะ เปิ้นเยียะไฮ่ใส่นากั๋นนะ เณรเอ๋ยนะ เณรก็จึงถามว่า น้ำนี่มีใจ๋ก่อ มีจิตใจ๋หรือไม่ ว่า พระสารีบุตร พระเถระก็ตอบว่า โอ้ มันบ่มีจิตมีใจ๋ มันจังน้ำอะอี้นะ เณรก็ถามว่า น้ำตี้บ่มีจิตใจ๋น่ะ เขานำไปต๋ามความประสงค์ได้หรือ พระเถระก็ตอบว่า เณรบัณฑิตจึงกึ๊ดว่า ถ้าน้ำบ่มีน้ำใจ๋ เขานำไปใจ๊งานได้ ทำไมคนตี้มีจิตใจ๋จึงบ่อาจบังคับจิตใจ๋หื้ออยู่ในสมณธรรมได้ นี่ มันเข้าลึกเหมือนกั๋นนะ เมื่อเดินต่อไป ย่างต่อไป แหมสักหน่อยไปข้างหน้า ก็ได้ไปหันโพกชัง โพกชัง ชังลูกศรน่ะนะ ลูกศรก็ลูกธนูนี่กะ ลูกศรธนูถูกลนไฟดัดหื้อมันตรงหื้อมันซื่อ เลยถามว่า พวกนี้เปิ้นทำอะหยังอยู่ พระเถระก็ตอบว่า ก็อันนี้เปิ้นก็ทำลูกศรน่ะกะ ทำลูกธนูลูกศรน่ะ เขาเอาลูกศรไปลนไฟแล้วก็ดัดหื้อตรง เณรก็ถามว่า ลูกศรนี่มีจิตใจ๋ก่อ พระเถระก็ตอบ มันบ่มีจิตใจ๋ได้เณรเอ๋ย เณรก็จึงกึ๊ดว่า ถ้าเขาดัดลูกศรอันบ่มีจิตใจ๋หื้อตรง เหตุใดคนตี้มีจิตใจ๋จึงบ่ควรบังคับใจ๋หื้ออยู่ในสมณธรรมได้ล่ะ มันเข้าพี้กั๋นดู เข้าลึกนะ แล้วก็เมื่อเดินไปสักหน่อยก็ได้ไปหันโพกชัง ชังทำเกวียนน่ะ สั่งทำล้อ ยังทำเกวียนเนาะ ถามฮู้เรื่องไม้นะ ถามฮู้เรื่องไม้ ตี้เขาทำเกวียนน่ะ มีจิตใจ๋ก่อ เอ้ยนะ แต่เขายังทำหื้อเป๋นเกวียน เป๋นกำเกวียน กงเกวียน แล้วก็มันมีล้อ มีหลายอย่าง เพราะว่ามีดุมล้อ ไอ้กะเป๋นต้น มีดุมล้อนี่เป๋นต้น ดุมเกวียนนี่เป๋นต้น ได้นะ ก็จึงกึ๊ดว่าทำไมจิตใจ๋จึงจักบ่บังคับจิตใจ๋หื้อตน ของตนได้เนี่ย กึ๊ดอย่างนี้แล้วก็ลาอาจ๋ารย์ว่า ลาพระสารีบุตรนะ ลาไปก่อน ปิ๊กไปก่อน แล้วก็สั่งพระเถระเจ้าว่า ขอหื้อนำอาหารอันปรุงด้วยเนื้อปลาแดงเนี่ย ด้วยเนื้อปลาแดงมาหื้อเก่ากับผมด้วยนะครับ เอ้ยนะ สั่งแล้วก็ปิ๊กมานั่ง เข้าไปนั่งเจริญธรรม พิจารณาร่างกายอยู่ในห้องของตนนี่ ครั้งนั้นก็ฮ้อนไปถึงพระอินทร์แล้ว พระอินทร์ก็จึงกึ๊ดว่า เออ เฮาควรจะไปป้องกันฮักษาเณร ไปป้องกันฮักษาเณร จึงได้เสด็จลงมาหาเนาะ จึงเสด็จมาหาเต้ามหาราชทั้งสี่ มาฮักษาเนาะ มาอยู่ฮักษา ด้วยบันดาลหื้อฝูงนก ฝูงนกตี้อยู่อันใก้วัดนะ นกตี้มัน นกใก้วัดมันก็นกกาแกเนี่ยกาเนี่ยเนาะ นกกาแกพ่อง หื้อมันบินหนีออกไปทั้งสิ้นนะ บินหนีออกหมด นกกาแก นกจอกหมู่เนี่ย นกเอ่งกานี่ ตรัสสั่งหื้อจันทเทพบุตร จันทเทพบุตร เธอไปหยุดพระจันทร์กำเนี่ย ยั้งพระจันทร์ก่อน จอดก่อน ไปหื้อเปิ้นไปเตยนะ แล้วก็หื้อสุริยเทพบุตรไปหยุดพระอาทิตย์ ก็คือไปหยุดตะวันไว้ก่อนเนี่ยนะ ส่วนพระอินทร์นะก็ไปฮักษาอยู่ตี้ประตู๋ห้อง แล้วก็เมื่อเงียบเสียงดี จิตใจ๋ของสามเณรก็แน่วแน่ ได้สำเร็จในบ่ช้า เนี่ย สำเร็จแล้ว ฝ่ายพระเถระเจ้าเมื่อบิณฑบาตได้อาหารอันปรุงโดยปลาตะเพียน เนี่ย ปลาตะเพียนแล้วก็รีบกลับมา ฝ่ายพระพุทธเจ้าทรงเล็งหันว่า เออ สามเณรได้สำเร็จกิจบรรพชิตแล้ว แต่จักอาจสำเร็จก่อนจังหันน่ะ คือหมายความว่าเปิ้นสำเร็จก่อนตี้จะฉันจังหันน่ะ ถ้าบ่มีอันตราย จึงได้เสด็จไปประทับอยู่ตี้ประตู๋วัด นี่ ไปประทับประตู๋วัด พอพระเถระเจ้ามาถึงก็ตรัสถามปัญหา ตรัสถามปัญหาขึ้นสี่ข้อนะ ข้อแรกนั้นว่าจะได้ สารีบุตรเอ้ย นำอาหาร นำอะหยังมา สารีบุตรเถระเจ้าก็ตอบว่า โอ้ ก็นำอาหารมานี่ จึงตรัสถามว่าอาหารนำมา นำอะหยังมา สารีบุตรเถระเจ้าก็ตอบว่า เอา ก็อาหารนี่ก็นำเวทนามา นี่ อาหารนี่นำเวทนามา อันนี้เป๋นข้อคิดเปิ้นเด้อ แล้วก็พระอินทร์ก็ตรัสถามว่าเวทนานำเอาหยังมา พระเถระก็ตอบว่า ก็นำเอารูปมา โอ้ อันนี้รูป เวทนา สัญญา นั่นไงเนี่ย นำเอารูปมาเน่อนะ รูปนำหยังมา รูปก็นำผัสสะมาว่ะ เมื่อว่าสารีบุตรแก้ปัญหาจบแล้ว สามเณรก็ได้สำเร็จเป๋นพระอรหันตา นี่ พร้อมโดยอภิสัมภิทานะ พระพุทธเจ้าจึงตรัสว่า เออ สารีบุตรเอ้ย จงนำอาหารนี้ไปหื้อแก่สามเณรเต๊อะ พระเถระก็เข้าไปในวัดจนกระทั่งถึงห้องของสามเณร สามเณรก็ออกมาฮับแล้วก็นั่งฉันอาหารเน่อ ฉันภัตตาหารแล้ว เวลานั้น เวลาฉันเสร็จแล้วก็ล้างบาตรเก็บไว้นะ ล้างบาตรเก็บไว้ จันทเทพบุตรก็ปล่อยกะ ปล่อยหยัง ปล่อยวาว บ่ใจ้วาว ปล่อยดวงจันทร์นะ ทีแรกเปิ้นเบรกไว้เด้อ ปล่อยดวงจันทร์ แล้วก็สุริยเทพก็ปล่อยดวงอาทิตย์ มหาราชทั้งสี่ก็ปล่อยหน้าที่ฮักษาทิศ ฮักษาทิศทั้งสี่ พระอินทร์ก็ป่อยหน้าตี้ฮักษาสายยูประตู๋ข้างนอกว่า ในขณะนั้นน่ะ ในขณะดวงอาทิตย์ก็เลื่อนไปจากถ้ำกลางไปทันทีเนี่ย โอ้ ปรากฏว่าภิกษุตังหลายก็มาสงสัยสล่างสังกากั๋นว่า สามเณรก่ำลังฉันแล้วบ่าเดี่ยวนี้นี่ ยังบ่ถึงเตียงเตื้อนะ บ่กี่นาทีเนี่ย โอ้ เหตุใดเนี่ย บ่ายโว้ยล้ำเลยนะ พระพุทธเจ้าทรงเล่าเรื่องหื้อฟังต๋ามตี้ได้เล่ามาแล้วนะ แล้วก็ตรัสว่า พวกไขน้ำก็ไขน้ำไป พวกช่างลูกศรก็ดัดลูกศรไป พวกช่างไม้ก็ดัดไม้ไป พวกบัณฑิตก็ฝึกหัดจิตใจ๋ของตนเองดังนี้ จบเรื่องสามเณรบัณฑิตนะ แล้วก็เรื่องนี้เปิ้นก็จึงหันว่า ธรรมดามีผู้มีความคิดดี เมื่อได้หันได้ยินสิ่งใดก็เก็บมากึ๊ดหื้อเป๋นประโยชน์แก่ตนเองนั่นแหละ จบ ศรัทธาญาติโยม โว้ย มึนเหมือนกั๋นนะเด้ ศรัทธา เอาเรื่องเดียวนี่นะ ได้กึ่งชั่วโมงซะนะ จบแล้ว ตุ๊ลุงก็หันว่าคงจะได้พักเนาะ ก็เดี๋ยวจะเล่าเรื่องอานิสงส์ของการทำบุญตักบาตรเด้อ แล้วก็จะเล่าเรื่องอริยทรัพย์เจ็ดตวยนะ มันเป๋นจาใดอี้นะ อู้ไปอู้ไปก็เสียงหายนะ ศรัทธา ตุ๊ลุงก็จะยอบยั้งกิ๋นน้ำไว้ก่อนเนาะ ยอแห้งเอ้ย ก็เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นเน้อ เจริญปอน ญาติโยมตังหลาย ตุ๊ลุงก็ยอบยั้งพักเบรกเนาะ พักเบรกแล้วก็มาทำธุระส่วนตั๋ว แล้วก็มาจิบน้ำจิบหนอง แล้วก็มานั่งอู้กั๋นต่อชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินโดยตุ๊ลุงยอง ได้มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาญาติโยมเนาะ ก็นำสาระอันดีๆ มาเล่าสู่จู๊กั๋นฟังเนาะ ซึ่งก็พูกแถมวันนึ่งก็จะเป๋นวันเสาร์ ยกวัดมาบ้าน กิจกรรมเน่อ กิจกรรมยกวัดมาบ้าน แต่วานี้บ่ได้มาสักกำ เจ๊าวานะ ไปติดงานจ้วยงานอยู่ปู๊นวัดสำนักสงฆ์ห้วยฝาง ห้วยฝางแต่แม่สอยปู๊นนะ แม่สอยก็เขตจอมตองอยู่ เปิ้นมีก๋านยกจ้อฟ้า ยกยอดฉัตรสรงน้ำพระธาตุโตย ตุ๊ลุงศรีโนน กตปุญโญนะ ไปนอนในคืนนะกะ กับตุ๊ลุงจ่าน้อยนะ อำนาจ อัคคปัญโญ วัดท่าสองแควเนี่ย เปิ้นก็มาจ้วยหลายๆ วันอะ ตุ๊ลุงไปนอนคืนเดียว จบแล้วก็ปิ๊กมาเนาะ ก็มาเข้ารายก๋านวันนี้แล้วพูกเจ๊าแถมเน่อ เนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ตึงบ่ได้ไปไหนละ เอาละ ต่อไปจะเล่าเรื่องอานิสงส์ของก๋านทำบุญตักบาตรเน่อ นะ แล้วก็อริยทรัพย์เจ็ดเป๋นจาใด ก็ลองฟังผ่อเน่อ ศรัทธาเน่อ เน่อเรื่องย่อเนาะ อานิสงส์ข้าวบิณฑบาตตี้เฮาใส่บาตรไปนะ ครั้งนึ่งนะ พระพุทธเจ้าเปิ้นประทับอยู่ตี้เชตวันมหาอาราม เปิ้นว่าในเมืองปาราณสี เปิ้นทรงปรารภเถิงก๋านหื้อข้าวบิณฑบาต หื้อเป๋นตานของนางปิมปา แก่เหล่าภิกษุว่ามีผลอานิสงส์มากนะ พระองค์จึงกล่าวเถิงเรื่องในอดีตสมัยแต่ก่อนเก่า ในสมัยพระเจ้ากัสสปะพุทธเจ้า ก็มีใจ๋ความว่าเน่อ มีใจ๋ความว่าอย่างอี้นะ ยังมียาจกเน่อ ยาจกก็คือปู่จกอะ ผู้ตี้เปิ้นบ่มีอันจะกิ๋นนะ ตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋ บ่มีอันจะกิ๋น มียาจกสองผัวเมียสองคนนี่นะ เปิ้นก็อาศัยอยู่ตี้เมืองปาราณสี ศรัทธาญาติโยมตังหลาย นางผู้เป๋นเมียนั้น คือมีรูปร่างลักษณะหน้าต๋าสวยสดงดงามว่ะนะ เปิ้นเป๋นคนตุ๊กข์นะ แล้วก็เป๋นว่าหน้าต๋าผ่องใสสวยสดงดงาม แล้วก็เป๋นผู้ตี้มีสติปัญญาตวยนี่ มีศรัทธาอันแรงกล้าในพระพุทธศาสนา แต่ว่าส่วนสามีกาของเปิ้นนั้นเป๋นคนขี้จิ๊ตระหนี่นะเมาะ เป๋นคนตระหนี่ถี่เหนียวว่าเปิ้นว่านะ มันตึงปึงกั๋นแต๊นะ ศรัทธาเปิ้นเรียกว่าศรัทธาบ่ปอบ่เปงกั๋นน่ะนะ บ่เสมอกั๋น ศรัทธาแม่ญิงว่าศรีภรรยาเนี่ยเป๋นคนชอบหื้อตาน แต่ว่าผัวเป๋นคนตระหนี่นะ เปิ้นว่าศรัทธาไม่เสมอกั๋น ศีลไม่เสมอกั๋นนี่นะเนาะ มีหั้นวันนึ่งเน่อ นางปิมปาผู้เป๋นภรรยานี่ก็มาคำนึงเถิงเหตุว่า เอ๊ะ จาตินี้เฮาเกิดมาตุ๊กข์มาจ๋นละ เป๋นคนตุ๊กข์คนจ๋น ไร้เข็ญใจ๋ ก็เพราะว่าในอดีตชาติปางก่อนนี่เฮาบ่ได้ทำบุญนี่นะ เปิ้นกึ๊ดเถิงหน้าจาติแล้วปางหลัง เฮาบ่ได้ทำบุญฮักษาศีลฟังธรรมโดยนะ นางกึ๊ดได้ดังนั้นแล้วก็ขวนขวายก่ะ ขวนขวายจักจวนสามีกาของนางน่ะ โลมทำบุญ สูเอ๋ย เฮาตุ๊กข์ผานยากไร้เข็ญใจ๋จาตินี้นะ จาติแล้วเฮาบ่ได้ตานได้เนาะ จาตินี้เฮาจ้วยกั๋นตานเนาะ เฮาปากั๋นตาน แต่ว่าสามีของนางน่ะกล่าวตำหนินางว่า โอ้ สูเอ๋ย ข้าวยากหมากแปงเนี่ย หิหามาตื้อก็บ่เปงปอนะ จักหน้าบ่เถิงหลังนะ มีใจ๋ห่อตะตานอยู่กา เอี้ย ไปเกิดไปเกิ่งนางไว้ สามีเปิ้นตำหนินางว่า นางก็ กล่าวถ้อยคำตี้ว่าบ่ได้ประโยชน์หยังอะนะ สามิกาเปิ้นน่ะ ข้าวของตี้จะได้มาจะกิ๋นก็หาบ่ได้ จักหน้าก็บ่ตึงหลังแล้ว ก็จะมาทำบุญฮักษาศีลอยู่ก้าเนี่ย ผัวเปิ้นก็ว่าหื้อติ๊กๆ อะ เมื่อคั้นลุงเจ้าแล้วนางก็ฟังหยังเด้อนะ ข้าวก็เหลือหั้นหน่อยนึง ปอกอกหม้อละนะ หุงหาอาหารทำสำรับกับข้าว แล้วก็ทำแบ่งเป๋นสองส่วนวะนะ ส่วนหนึ่งปันกึ่งอัน เอาหื้อผัวเปิ้นกึ่งหนึ่งนะ เอาหื้อผัวเปิ้นกิ๋นกึ่งหนึ่ง แล้วก็ยังบ่ได้ ยังแบ่งหื้อสามีกึ่งแล้ว ส่วนว่าแบ่งของโตนั้นได้กึ่งมา นั้นก็แบ่งเป๋นสองส่วนหั้นหมอนะ คือนางก็ต้องเอาไว้กิ๋นส่วนหนึ่ง แล้วนางก็เอาไว้ใส่บาตรหื้อส่วนหนึ่ง เอาเป๋นตานน่ะ ศรัทธา เจ๊าวันนั้น พระภิกษุรูปหนึ่งเนาะ ตุ๊เจ้าตุ๊นหนึ่ง อันเป๋นลูกศิษย์ของพระมหากัสสปะ ของพระมหากัสสปะสัมมาสัมพุทธเจ้า เปิ้นก็มาเดินบิณฑบาตเนาะ ผ่านมาตางหน้าบ้านของนาง นางก็นิมนต์เจ้าข้า อย่าเนาะ นิมนต์ นิมนต์ก่อนจะใส่บาตรถวายข้าวบิณฑบาต และนางถวายแล้วนางก็กล่าวแก่พระภิกษุตุ๊นนั้นว่า นางนี่ขอนะ ขอผลจาติแล้วจาติหน้าจาติใดก็ตามเด้อ ขอได้ผลอานิสงส์จาตินี้ ขอหื้อข้าพเจ้านั้นได้เป๋นอัครมเหสีก่อนนะดู นะ นางก็ปรารถนาสูงเหมือนกันนะ ได้เป๋นอัครมเหสีของพญากรุงปาราณสีกำเต๊อะ เอโด พระภิกษุตนนั้นก็เลยกล่าวกำอนุโมทนายะถาวาริวหา แล้วก็ขอหื้อนางสมดังความมักปรารถนาเน้อ ขอหื้อนางสมดังความมักกำปรารถนาทุกประการเน้อ นะ นางก็ขอหื้ออันสำลิดผลเน้อ ทุกอย่างทุกประการนี่กะ ตุ๊เจ้าเปิ้นปันปอนหื้อแล้ว กล่าวดังนั้นแล้วนางก็กึ๊ดถึงผลอานิสงส์ของการหื้อตานข้าวน้ำโภชนะอาหาร ข้าวบิณฑบาตว่า จะไปเข้าเฝ้า ตุ๊เจ้าตุ๊นั้นก็จะเข้าไปเฝ้าพระพุทธเจ้า พระกัสสปะเถระเจ้านะ พระพุทธเจ้าเนาะ ปางเมื่ออ่านในพระกัสสปะเถระเจ้า เปิ้นเป๋นพระพุทธเจ้านะ ปางเมื่อพระพุทธเจ้ากัสสปะเนาะ เกิดมาเป๋นพระในโลก แล้วก็กล่าวแก่พระภิกษุนั้นว่า ตานของนางถวายข้าวมัทุปายาตครั้งนี้ ถึงพร้อมโดยเจตนาสามเนาะ เห็นบ่ ถึงพร้อมโดยเจตนาสาม สามประการ ย่อมส่งผลอานิสงส์หื้อนางได้ตามความปรารถนาเป๋นแน่แต๊ เอโด พระภิกษุตนนั้นไหว้แล้วก็กลับคืนสู่ยังตี้อยู่แห่งตน ฉันแล้วก็ตั้งแต่นั้นมาเป๋นต้นมา ก็ไปรับบิณฑบาตตี้บ้านของนางปิมปาตึงวันทุกวันทุกวัน ว่าสาธุเจ้านั้นเนาะ เพราะว่าเปิ้นนิมนต์ไว้ ขอมาตึงวันเน้อ เอ๊ะกะ ตำเตอบ้านเฮาเมืองเฮานะ ได้ยินเสียงก้องมองมองมา มีหยังแล้วล่ะ หลบหนี หลบอ่ะ ตุ๊ลุงวันนี้บายบาย มันใส่เตื้อเน้อ มีหยังเตื้ออีกอะ มาถึงวันหนึ่งเนาะ มีอยู่หั้นวันหนึ่งนี่ พญาปาราณสี พญาเจ้าปาราณสีนี่ เปิ้นก็จะไป มีความประสงค์ที่จะออกไปประพาสป่า คือไปแอ่วป่า ไปล่าเนื้อสัตว์เนื้อทรายวะ ไปล่าเนื้อสัตว์เนื้อทราย พระองค์ทรงพลัดหลง พลัดหลงเจ้าหมู่เสนาอามาตย์ทั้งหลาย พลัดหลงเข้าเลิกเข้าเดิกไปนะ ก็ไปได้เนื้อทรายมา ก็ไปฆ่าเนื้อทราย ทรงฆ่าเนื้อทราย แล้วก็นำ แล้วก็มาเสด็จมากลับมาสู่ระหว่างที่พักอยู่แห่งต้นไม้นิโคธเนี่ย ไม้นิโคธก็คือไม้ต้นไทรนะ ก็ยังมียักษ์ตนหนึ่งเนาะ อยู่บนต้นไทรนั้น อยู่บนไม้นิโคธนั้นนะ แล้วก็ลงมาเพื่อจะจับพญานั้นกินเป็นอาหารวะนะ พญาปาราณสีนะ พญาปาราณสีก็เลยต่อรองอ่ะ ถ้าท่านกินข้าวันเดียวก็ได้อิ่มวันเดียว เอาอย่างอี้ดีกว่า ปล่อยข้าไปแล้วข้าจะจัดคนมาหื้อกินตึงวันตึงวัน นี่นะ ข้าสัญญานะ สัญญาอย่างลูกปอจาย ข้าจะหื้ออันคนมาส่งหื้อกินตึงวันตึงวัน ยักษ์ก็โอเค เอ้ยกะ ยักษ์ก็ตกลง วันละคน วันละคน ตึงวันน่ะนะ ยักษ์ ยักษ์ต๋นนั้นจึงได้ปล่อยพระองค์ออกมานะ สู่บ้านสู่เมือง เมื่อเสด็จกลับมาเถิงเมืองปาราณสีแล้วนะ ก็ฮับสั่งหื้อจัดคนนะ เปื้อหื้อยักษ์กิ๋นเป๋นอาหารแก่ยักษ์ โดยตี้ว่าเริ่มตั้งแต่ผู้ตี้ผิดคดีอาญาต่างๆ เอานักโทษต่างๆ แล้วก็มาเถิงคนป่วยทุพพลภาพ สุดท้ายก็มาคนยาจกยานะ มาเถิงคนยาจกตี้เปิ้นบ่มีอันจะกิ๋นเนี่ย ตี้ขอตานก้าลำดับมานะ เอาไปหื้อยักษ์กิ๋นนะ เมื่อเถิงคราวตี้จะนำเอายาจกสองผัวเมียไป นะ เป๋นอาหารของยักษ์นะ เมื่อเถิงคราวสองผัวเมียยากไร้เข็ญใจ๋นี่ เปิ้นจะเถิงคิวแล้วอี้นะ ผู้เป๋นป้อจายก็กล่าวว่า นางปิมปาว่า ก๋านตี้นางทำบุญนั่นน่ะ หัน ก๋านตี้นางทำบุญตึงวันตึงวันน่ะ บุญจ้วยหยังพ่องน่ะ เถิงคิวเฮาแล้วจะต๋ายแล้วอี้น่ะเนาะ มีอานิสงส์หยังเนี่ย เฮาจะปู๊นต๋ายอยู่อี้ก่ะนะ นางทำบุญตักบาตรตึงวันตึงวัน หันว่าจะได้อานิสงส์เช่นใดนะ บ่าเดี่ยวนี้นางก็จึงกล่าวว่า กล่าวว่านาง แล้วก็ไล่นางหนีก่อนเนาะ ไล่นางหนีออกจากบ้านจากจองไปวะนะ นางปิมปาก็เลยหนีออกจากบ้านจากจอง หนีปัดโผออกมานะ แต่ว่านางนี่เป๋นคนตี้ว่า เป๋นคนตี้มีสติ มีผญาปัญญามากนักเนาะ นางปิมปาแต่งตั๋วทาแป้ง ทาของไร้ของหอม แล้วก็สั่งหื้ออำมาตย์ สั่งอำลาเนาะ อำลาปี้น้องจาวบ้านนั้นนี่นะ ข้าพเจ้าขอลาเจ้าปี้นายน้องก่อนเน่อ ป้อแม่ปี้น้อง ข้าพเจ้าเนี่ยขอจะไปเป๋นอาหารของยักษ์ดีกว่าอี้ก่ะ นางก็แต่งตั๋วอย่างงดงามต๋า ของไร้ของหอมไปแล้ว กล่าวแล้วก็ออกไปนะ เดินไปกับบริวารของพญาปาราณสี นี่เปิ้นนั้นควบคุมตั๋วไปนะ บริวารพญาก็นำเอานางไปส่งใก้ๆ ตี้อยู่ของยักษ์นะ ยักษ์นั้นเปิ้นอยู่อันต้นไม้ ต้นไม้นิโครธนะ แล้วนางก็เดินมาตี้ใต้ต้นตาล หันก่อว่า ใต้ต้นตาล โดยกิริยาอันยินดีพร้อมตี้จะเป๋นอาหารของยักษ์นะ นางก็ขับร้องไปโดยว่ายักษ์อยู่ตี้ต้นตาล ยักษ์อยู่ต้นตาล แหมตุ๋น แหมคนนึ่งเน่อ แหมโตเนาะ ยักษ์เปิ้นว่าตุ๋นน่ะ ยักษ์ตี้ฮักษาต้นตาลแหมตุ๋นนึ่ง ก็ลุงมาว่าจากต้นไม้ แล้วถามนางว่า โอ้ ทำไมนางจึงบ่ตุ๊กข์ร้อนฮ้อนใจ๋หยัง ทำกิริยาอันใก้จะต๋ายเนี่ย นางก็กล่าวกับยักษ์ต้นตาลว่า เหตุตี้ข้าพเจ้านี้บ่กั๋วต๋าย ก็เพราะว่าข้าพเจ้านี้ตั้งอยู่ในสุจริตธรรมเน่อนะ ข้าพเจ้าก็ได้ทำบุญทำตานใส่บาตรมาโดยตลอดเนี่ยก่ะ ข้าพเจ้าเกียมตั๋วก่อนต๋ายแล้ว ข้าพเจ้าบ่กั๋วต๋ายเอ้ยนะ ข้าพเจ้าก็ยินดีตี้จะหื้อยักษ์หม่ำ หม่ำ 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 ยินดีตี้หื้อยักษ์กิ๋นแล้วเอ้ยนะ ข้าพเจ้าเลยบ่ตุ๊กข์ร้อนฮ้อนใจ๋หยังสักอย่างเมื่อใก้ต๋ายแล้ว นางก็กล่าวหื้อยักษ์เนาะ เหตุว่านางบ่กั๋วต๋ายนั้น เพราะว่านางตั้งอยู่ในสุจริตธรรม ประกอบไปด้วยกรรมอันดีอันงามเน่อนะ นางทำบุญฟังเตสน์ฟังธรรม แล้วก็ฮักษาศีลภาวนามาโดยตลอดเสมอต้นเสมอปลาย เหตุใดนางจึงบ่กั๋วต๋ายเอ้ยนะ ยักษ์ได้ยินเนาะ ยักษ์ได้ยินแล้วก็กล่าวกับนางว่า โอ้ นางจุ่งไปหายักษ์ตี้ฮักษาต้นนิโครธเน่อ เอ้ยนะ นางจุ่งไปหายักษ์ตี้ต้นนิโครธเถิด ยักษ์ต๋นนั้นคงจะบ่ทำอันตรายนางหรอก เมื่อวันนางรอดกลับมาเน่อ นางรอดกลับมาจากป๊นจากความต๋าย นางจุ่งมาอันตี้นี่เน่อ ตี้ข้าพเจ้าฮักษาต้นตาลนี่นะ สัญญาว่าจะหื้อทรัพย์แก่นางว่าดู แหม ยักษ์ตี้ต้นตาลนี่ดีเน่อ ถ้านางรอดต๋ายมานี่ นางจุ่งมาเอาทรัพย์สินตี้มหาศาลตี้ข้าพเจ้าฝังไว้ตี้ต้นตาลนี่นะ สมบัตินั้นหื้อแก่ จะยกหื้อหมดอะ หื้อแก่นางตี้ต้องก๋าน เมื่อว่านางปิมปาเข้าไปหายักษ์ตี้ฮักษาต้นนิโครธนั้น ยักษ์ต๋นนั้นก็บ่อาจจักทำอะหยังของนางได้ เพราะว่าก๋านเข้าไปใก้นาง ปรากฏว่าเนื้อนางของนางนั้นนะ มีความฮ้อน โอ้โห เข้าไปใก้ตึงบ่ได้ มันฮ้อนอย่างไฟลุน อย่างถ่านไฟแดงนี่ เข้าไปก็ตึงบ่ได้ จึงกล่าวแก่นาง กลับคืนไปเต๊อะ กลับคืนไปเต๊อะ บ่กิ๋นบ่สังแล้วเอกอะ นางปิมปานั้นก็ยังเป้งปอเต๊อะเนาะ นางปิมปาก็ทายอย่างอั้นนะ ขอเจ้าป้อพญายักษ์ไปตวยกั๋นเป๋นสักขีพยาน ต๋อนนี้ไปเนี่ย เจ้าป้อพญายักษ์ก็จะบ่กิ๋นคนแล้วเอ้นะ จะอยู่ฮักษาศีลกิ๋นตานไป นางก็ต่อรองเปื้อว่าเป๋นพยานแสดงหื้อพญาปาราณสีเนาะ พญาปาราณสี หื้อหันว่านางมาหายักษ์แล้ว ยักษ์บ่กิ๋น เมื่อกลับมาเถิงเมืองปาราณสี นางก็กล่าวความหื้อกับพญาปาราณสีฟังทุกประก๋านนะ จากนั้นพญายักษ์ก็จึงกลับไปอยู่ยังตี้อยู่แห่งต๋น นี่ หมายความว่ายักษ์มาเป๋นสักขีพยานแล้วอี้นะเนาะ ต๋อนนี้ไปก็บ่เบียดเบียนใผละอี้นะ พญาปาราณสีฮู้ความเป๋นมาทั้งหมดของนางปิมปาแล้ว ทรงตรัสปรึกษากับเสนาอามาตย์ตังหลายว่า โอ้ นางปิมปานี่เป๋นผู้ตี้มีบุญมีสมภาร มีผญาปัญญา ควรตี้พระองค์จะต้องแต่งตั้งหื้อเป๋นอัครมเหสีอี้นะเนาะ เมื่อว่าพระองค์อภิเษกสมรสกับนางอัครมเหสีแล้ว จาวบ้านจาวเมืองต่างก็นำของบรรณาการจ๋ำนวนมากมายมาถวายว่า เนี่ย นางตั้งกำปรารถนานะ ใส่บาตรครั้งแรกว่าขอได้เป๋นอันมเหสีของพญา นางก็สมปรารถนาแต๊ๆ เนาะ ในกาลต่อมานะ นางปิมปานี่นะ เป๋นอัครมเหสี เป๋นอันพระราชินีแล้วเหรอเนาะ นางพิมพาราชเทวีก็ทูลกับพญาปาราณสี เปื้อขอพระราชานุญาตถวายมหาตาน พระองค์ก็เลยถามนางปิมปาว่าจะใจ๊พระราชทรัพย์จ๋ำนวนมากเต้าใดก็บอกมาเต๊อะ อี้นะ นางปิมปาก็กล่าวตอบไปว่า ข้าพเจ้านี่จะบ่ใจ๊พระราชทรัพย์ของอันในท้องพระคลังนะ จะไปปู๊น จะไปตี้เก๊าตานปู๊นน่ะ ไปบ้าน ไปพวกวัดเหล่าป่าตาดปู๊น นางปิมปาก็เลยป่าวประกาศหื้อจาวบ้านจาวเมืองปาราณสี หื้อจาวบ้านจาวเมืองปาราณสีเกมเน่อ ใผมีรถก็เอารถวีโก้ดีแม็กมา ใผมีล้อก็เอาล้อมานะ ประกาศหื้อเปิ้นเอามารองรับเอา ขุดเอาขุมเงินขุมทองตี้เก๊าตาน ตี้อันยักษ์เก๊าตานจะหื้อนะ ปรากฏว่าคนเอาเงินแก้วแหวนแสนสิ่งเข้าของเงินทองมา ต๋ามตี้นางไปนะ นางปิมปาราชเทวีก็เข้าไปสู่ยังป่าตี้ยักษ์ฮักษาต้นตาลน่ะ อยู่ตี้หั้นเปื้อว่าจะขอทรัพย์สมบัติตี้ยักษ์ต๋นนั้นเปิ้น ตี้ยักษ์ฮักษาต้นตาลนั้นสัญญาหื้อแก่นางว่า ยักษ์ฮักษาสัญญา แล้วก็ขนเอาต๋ามตี้ต้องก๋านว่า ขนเอาต๋ามต้องก๋านเลยนะ เมื่อกลับมาสู่บ้านสู่เมืองปาราณสีแล้ว นางปิมปาราชเทวีก็ใจ๊ทรัพย์เหล่านั้นนะ มาทำบุญทำตานมหาตาน ปดตดตั้งกององค์กฐินก่ะ ความจริงมีแหละ อันนี้เฮาว่ามาเลยเนาะ ตั้งแต่นั้นมานี่ก็จาวบ้านจาวเมืองปาราณสี ต่างก็บริบูรณ์ไปด้วยทรัพย์สินสมบัติหยังต่างๆ เนาะ อยู่เป๋นสุขเสมอกั๋นทั่วทุกคน บ้านเมือง เมื่อพญาปาราณสีและนางปิมปาราชเทวี ล้มหายต๋ายจากกั๋นไปแล้วก็ได้ไปจุติตี้สวรรค์ เมืองสวรรค์ก็เพราะว่าบุญตี้ได้กระทำมาคือทำบุญตักบาตรแน่ อานิสงส์ของการตักบาตรนะ ญาติโยมทั้งหลาย ก็จบลงไปศรัทธา อานิสงส์ของการทำบุญตักบาตรนะเนาะ เลยบอกประกาศหื้อศรัทธาญาติโยมเนาะ การทำบุญตักบาตร ได้ยินเสียงก้องมองๆ มาก็ใส่ไปเด้อ มีหยังก็ใส่ไปอะนะ ศรัทธาเด้อ แต่ว่ามีหยังเหลือแก่ก็ใส่ซาวไป แล้วผมก็ว่า ตุ๊ลุงเนี่ย เปิ้นถามกั๋นเนาะ เอาสตางค์ใส่บาตรมันจะดีก่อ ก็ดีนะก่ะ ดีอย่างใด ก็ตุ๊เจ้าบ่าเดี่ยว พระเณรบ่าเดี่ยว เปิ้นเฮนหนังสืออะเนาะ เปิ้นเฮนหนังสือ เปิ้นก็ต้องเอาเงินหมู่นั้นน่ะ ไปหื้อก้าเทอมก้าสังก้าอีกอะ หรือว่าเปิ้นได้เอาไปใจ๊ไปสอยเนาะ ซื้อสมุดดินสอ ก็วัดนี่เป๋นครอบครัวใหญ่เนาะ ศรัทธาญาติโยมตังหลายนะ เป๋นครอบครัวใหญ่ อย่างเอี้ย แต่ก็เปิ้นก็มีก๋านทำหุงหาอาหารพ่องอี้ก็มีเนาะ ศรัทธา อย่างว่าไปน้ำตาหนตาง ขึ้นรถโดยสาร เอา จอดก่อนเน่อ โชเฟอร์เอาปอนก่อนเน่อ มันจะเอานี่ปอน เอาสตางค์หมด อย่างอาจ๋ารย์พระครูว่านั่นกั๋นเนาะ เพราะฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย อานิสงส์ของก๋านทำบุญหื้อตานมันมีหมดแหละนะ มีก๋านกิ๋นก๋านตานกู้สิ่งกู้อย่าง มันมีตี้มาตี้ไปนะ แม้นว่าคนเฮาตี้ทำร้ายกั๋นก็ดี ได้มาอยู่ตวยกั๋นก็ดี ได้มาทำร้ายกั๋นฆ่าฟันบั่นแตงกั๋นก็เพราะว่ามันเป๋นแต่กรรมจาติแล้วปางหลัง มันมีตี้มาตี้ไปหมดนะศรัทธาเนาะ ได้มาอยู่ตวยกั๋น ได้มาเป๋นสุมาเนาะ คู่ผัวตั๋วเมียกั๋นก็ดี เปิ้นก็ถือว่าเป๋น เรียกว่าเป๋นอันบุพเพสันนิวาส บางคนนี่ได้เป๋นลูกเขยของฝรั่งก็ได้นะ ได้เป๋นลูกใป๊ของปี้น้องตังอื่นตังไก๋อะนะ เปิ้นเรียกว่าบุพเพสันนิวาส มาปะกั๋น ได้ทำบุญตวยกั๋นมาหลายจาติแล้วปางหลังเนี่ยเนาะ ศรัทธาเนาะ เอาแหมกำนึ่ง อริยทรัพย์เจ็ดเนาะ เจ้านี่ทรัพย์ภายนอกอยู่นะ อันนี้ทรัพย์ภายในเนาะ ศรัทธาเนาะ ทรัพย์นี่ก็คือคุณงามความดีนะ คุณงามความดีตี้มีในสันดานอย่างประเสริฐ ก็เรียกว่าอริยทรัพย์มีเจ็ดประก๋านนะ มีหยังพ่อง นึ่ง ศรัทธาเนาะ ศรัทธาเจื้อสิ่งตี้ควรเจื้อเนาะ ศรัทธาเนาะ เจื้อตี้สิ่งตี้ควรเจื้อ เจื้อว่าทำดีได้ดี ทำชั่วได้ชั่วเอียกะนะ สอง ศีล ฮักษากายวาจาใจ๋หื้อเรียบร้อย คนเฮาถ้ามีศีลห้าเนี่ยนะ ฮักษาเหมือนกั๋นหมดนะ โอ้ เปิ้นบ่ฆ่าฟันบั่นแตงกั๋นเนาะ มีตำรวจมีทหารก็ได้ ถ้ามีศีลห้าเหมือนกั๋นหมดนะเนาะ แค่ศีลห้าเนี่ย โอ้โต ข้อตี้สาม มีหิริ หิริก็คือความละอายต่อบาปทุจริตทุกสิ่งทุกอย่างนะ สี่ โอตตัปปะ โอตตัปปะนี่สะดุ้งเกรงกั๋วต่อบาปทุจริตนี่ แล้วข้อตี้ห้า พาหุสัจจะนะ คือความเป๋นคนตี้เกยได้ยินได้ฟังมานักมามากเลยนะ คือผู้ทรงธรรม ผู้ทรงธรรมแล้วก็ฮู้ศิลปวิทยามาก นี่นะ เปิ้นศึกษามานัก ศรัทธาญาติโยมตังหลาย ศึกษามาแก่กล้า เปิ้นถามปัญหาข้อใดก็ฮู้หมดอี้เนาะ ศรัทธาเนาะ แล้วก็หก จาคะ จาคะนี่เสียสละ เสียสละหื้อปันสิ่งของของตนแก่บุคคลตี้ควรให้ปันนะ ตี้ว่าเปิ้นตุ๊กข์เปิ้นยากไร้เข็ญใจ๋แต๊ๆ อี้นะ เฮาก็หื้อเปิ้นได้ฮับความสุข จาคะ เมื่อก่อนตุ๊ลุงก็ โอ้ บ้านนอกเขากรุงเนาะ บวชใหม่เนี่ยกะ ผมไปโฮงยาเนาะ โอ้ มีคนไทยมา ผมขอนิมนต์นะหลวงพ่อ ผมมีของดีนะ ผมจะกลับบ้านนะ ไม่มีเงินอะ ไม่มีค่ารถอะเนาะ ผมให้บูชาเนี่ย ของต้นตระกูลผมเลยนะ เอาไปนะ 100 นะ ที่ว่า มันว่า 500 ก่อน เฮาก็ว่า เอ๊ะ มอก 100 นี่มันได้อะ ได้ ยังมอบเลย ต่อ 100 หื้อเลยว่ะ ก็หื้อไปเนาะ ปะโธ่ ตกหมอนัดกำไป กำ ปะนำแล้ว ปะโธ่ มันยัง โอ้ มันยังไปนำเดียว เอาไปบ้านไปจอง ว่ามีสตางค์ก้ารถไอ้นี่เนาะ เป๋นว่า 18 มงกุฎว่ะ เมื่อก่อนเนี่ยเปิ้นขิงกั๋นเนาะ มันหากิ๋นในโฮงยาเนี่ยเขาว่านะ เอา อริยทรัพย์เจ็ดนี่ประก๋านนี่ เปิ้นว่า ปัญญามันแล้วเนาะ ข้อตี้เจ็ด เจ้าจาคะนะ สละสิ่งของของตน แก่คนตี้ควรให้ปัน เฮาผ่อกับคนตี้ควรให้ หื้อปันน่ะ เปิ้นตุ๊กข์ไร้เข็ญใจ๋แต๊ก่อเอี้ยเนาะ เปิ้นบ่มีอันจะกิ๋นแต๊ก่ออี้นะ ซ้ำเตอเปิ้นอุปภิมันได้ก็มีนะ อุปภิว่าแต่งเอาอะ เจ็ด ปัญญา นี่ ปัญญา แปลว่ารอบรู้ในสิ่งตี้เป็นประโยชน์ และก็ไม่เป็นประโยชน์ นี่นะ อันนี้ จบลงไปละ ศรัทธา เอาละ อริยทรัพย์เจ็ด ได้เอามาเป๋นตั๋วเสริมตั๋วจ้วยเฮาเนาะ ศรัทธาญาติโยมตังหลาย อานิสงส์ของก๋านทำบุญตักบาตรเป๋นอย่างอี้ดูแต๊เนาะ แล้วก็แถมด้วยอริยทรัพย์เจ็ด แล้วก็จบลงไปเน้อ ธรรมะโล่นๆ ศรัทธา อันตอนนี้ไปก็ขอประกาศอันนี้หน่อยเนาะ ประกาศ มีศรัทธาเปิ้นมาร่วมทำบุญ แม่หลวงเกงคำ อนุวงศ์นี่นะ เปิ้นอยู่ต๊องฝายดอยเด่นพร้อมครอบครัวเน้อ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เปิ้นก็ทำบุญบำรุงสถานีวิทยุแถม 100 บาทเน้อ ยินดีหลายๆ อะเน้อ แล้วก็มี อันนี้ผู้จ้วยวิรัตน์เนาะ พ่อวิรัตน์ แม่สายพิณ คำทิพย์ เปิ้นอยู่ต๊องฝาย บ้านต๊องฝายดอยเด่นปู้นนะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ก็เป๋นก๋านเตตุลุงยอง เอ้ยว่า 100 บาท ยินดีเน้อ แล้วก็อันนี้เปิ้นก็บำรุงสถานีวัดดอยน้อย แถม 100 บาท ก็ยินดีเน้อ แล้วเปิ้นก็มา มีครอบครัวของแม่เกงคำ อนุวงศ์ แล้วก็ครอบครัวของป้อสุข แม่นินยารัตน์ สุดาวงศ์ สุภาวงศ์นะ แล้วก็ผู้จ้วยวิรัตน์ แม่สายพิณ คำทิพย์ และเปิ้นบ้านต๊องฝาย ตำบลเหล่ายาว อำเภอบ้านโฮ่ง อุทิศบุญกุศล ถวายแด่พระอธิการศรีโมล ศิละเตโช อดีตเปิ้นเป๋นเจ้าอาวาสวัดห้วยสะแหล ตำบลหนองปลาสวาย อำเภอบ้านโฮ่งเน้อ ก็ขอขอบคุณเนาะ ขอขอบคุณตังคณะลูกหลานของตุลุงศรีโมลเน้อ ตุลุงศรีโมล ศิละเตโชนี่ เปิ้นเป๋นคนสมถะ เป๋นคนตี้ว่าไปจ๋ำวัสสา แป๋งวัดแป๋งวา เป๋นดีเป๋นงามตี้วัดห้วยสะแหลเนาะ เปิ้นได้ละสังขารและประชุมเพลิงศพไปเป๋นตี้เรียบร้อย คนนักคนหลายว่าแม่สายพิณเขาว่าเนาะ เปิ้นก็มาตามนาบุญ ตุลุงศรีโมลนี่เปิ้นเป๋นคนกิ๋นคนตาน ไปตี้ไหนเปิ้นมีรถตู้เนาะ เปิ้นก็ปาศรัทธาไปกิ๋นไปตานวัดหั้นวัดนี่นะ ปะกั๋นอยู่บ่อยๆ แล้วเปิ้นก็ละสังขารไป ก็ต้องขออนุโมทนากับครอบครัวเนาะ ครอบครัวของตังปลัดเขาก็ดีนะ เอาปอนนี่ก่อนเนาะ ปอนตึงหลวงตึงหลายก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็ขอแม่นว่าจิตตาดวงวิญญาณของตุลุงศรีโมลนะ ไปสิงสถิตอยู่สวรรค์วิมานแมนจันทร์ใดก็ต๋าม ก็ได้มาปัตตาโมทนาใหม่เน้อ แผ่บุญกุศลมาปกป้องคุ้มครองฮักษาตุอันตังลูกหลานด้วย ได้อยู่ดีมีสุขกั๋นเนาะ เอา ต่อไปนี่ ตุลุงก็ขอประกาศข่าวสารงานบุญนี่ก่อนเน้อ หื้อครูบาอาจ๋ารย์เนาะ ก็ตะวาก็แล้วกั๋นไป พิธียกยอฉัตรนะ แล้วก็ยกจอฟ้าเอก จอฟ้าบัลลังก์เอก แล้วก็สรงน้ำพระธาตุ ตี้วัดสำนักสงฆ์ห้วยฝาง สำนักสงฆ์ห้วยฝางปู้นนะ ก็แล้วไปวานนี้ไปนอนปู้นคืนนี่ ก็ต้องขออนุโมทนาเนาะ กับเจ้าภาพเปิ้น มีคุณมนตรี ชัยมูล แล้วก็คุณเกรียงศักดิ์ เขตแก้วสมบูรณ์ แล้วก็แม่สุวารี อ่อนสมจิต เปิ้นได้ไปสร้างวัดสร้างวากั๋นตี้หั้น ป้อหลวงนิกร สุภาลม นี่ป้อหลวงบ้าน แล้วก็ตุลุงน้อย หรือว่าท่านพระอาจารย์อำนาจนะ ท่านพระอาจารย์อำนาจ อัคคปัญโญนะ วัดท่าต้น ท่าปู้นนะ มันจะตาสองอย่างนะ ตาสองแคว เปิ้นก็มาจ้วยก๋านจ้วยงาน ก็เรียบร้อยไปเนาะ ขอบคุณตุลุงศรีโนนด้วยเนอะ ตุ๊ลุงศรีนนท์ กตปุญโญนี่เปิ้นเป๋นตุ๊เจ้าสมถะ แล้วก็แป๋งวัดแป๋งวา โต้ เปิ้นแข็งแรงเยียะก๋านอย่างฟ้าผ่านี่ อายุ 76 แล้วนะ แป๋งถ้ำ ถ้ำกตปุญโญจำลองไงเนาะ ก็คนก็นักก็หลายตวยนะ แล้วกั๋นไป เป๋นงาน เป๋นงานไป เอา ต่อไปก็ประกาศข่าวสารงานบุญ ในวันที่ 1 นี่ก็เปิ้นจะมีงานบุญเน่อ งานบุญตี้จะหลองปู๊นตี้วัดดงหาดนาคเนาะ ดงหาดนาคนี่ก็ตำบลสบเตี้ย ในเมตตาธรรมท่านพระครูปุณณกิตติคุณ เจ้าคณะตำบลตวย เปิ้นก็จะแห่โคตรตานกั๋นวันตี้ 1 น่ะนะ ตี้ 1 มีนาเน่อ แล้วก็ความจริงงานเปิ้นจะมี 26 27 เนี่ย เปิ้นก็จะมีสวดมนต์ตัน อบรมสมโภช เฉลิมฉลอง หลายอย่างนะ แต่ว่าเข้า โคตรตานเข้าวันตี้ 1 มีนาเนาะ ต่อจากหั้นก็ 6 7 8 มีนาก็งานปล่อยหลง ปล่อยหลงถาดเสนาสนะต่างๆ เน่อ บาดเป๋นต้นว่า พระธาตุ เจดีย์ วิหาร กุฏิ เสนาสนะของวัดร่องทาน ร่องทานตาลีนี่นะ ร่องทานตำบลวังผาง อำเภอเวียงหนองล่อง ได้เมตตาธรรมท่านพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองล่อง พร้อมด้วยคณะศรัทธา ปอหลวงบ้านผู้ช่วยกรรมการ เปิ้นแป๋งเจดีย์ เสี้ยงไปอยู่ 2 ล้านปลายกั๋นนะ แป๋งได้มาปี 57 เอ้ย ก็หาได้ บูรณะวิหารแถมแป๋งกุฏิรับรองแถมสามหลังอะดู มีเสาหงส์ ตุงกระด้าง ห้องน้ำ ห้องสุขาแถม 11 ห้องนะ แล้วก็ก๋านกึ๊ดสร้างห้างแป๋งก็ปิ๋นปริปุณณัง เปิ้นจะมีก๋านทำบุญฉลอง 7 8 9 เน่อ 7 8 9 มีนานะ มีซอตวยอีกอะ มีคณะเครื่องแห่ มีย้อนยุค หลายอย่างก็ไปกิ๋นไปตานกั๋นเน่อ ปอหลวงบุญศรี แม่หลวงปันปัญญาฝากประกาศมาเน่อ เอาละ งานต่อไปนะ ศรัทธาญาติโยมตังหลาย วันตี้ 13 มีนานี่แถมตี้เน่อ อันนี้เป๋นเดือน 6 ปิงนะ ก็สรงน้ำพระธาตุเจดีย์ แล้วก็กู้อัฐิของครูบาหม่อนเจ้าคำคันธิโย ประจ๋ำปี๋ 68 ตี้วัดดงเหนือเน่อ ตำบลวังผาง อำเภอเวียงหนองล่องเหมือนกั๋น ในเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจเน่อ วัดดงเหนือ เปิ้นก่อนนี่เปิ้นมีแข่งกองหลวงกั๋นเนาะ แล้ววันตี้ 17 มีนานี่มันได้เลงเนาะ 17 มีนา 68 นี่ก็ขอเจิญร่วมทำบุญงานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักโก ครูบาจักร อินทจักโกนี่เปิ้นเป๋นอดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ สถานที่ก็ตี้วัดทุ่งโป่ง มีซอฟังตลอดวัน พระสมุห์สุเมธี ทิติโก เจ้าอาวาสเนาะ ปอหลวงคำเขากั๋นเนี่ยนะ โธ่ คนนักคนหลายเน่อ ก่อนมีไปแข่งกองปู้นนะ ก็ไปกิ๋นไปตาน ครูบาจักรเนี่ยเปิ้นจบศิลปคุณเน่อ ก่อนเขามารังแกนกก็ไปยิงนกกาแกมาก้ายนะ เปิ้นก็จับนกกาแกมาก็เอาเย็นเขามัดแข้งว่ะ มัดแข้งนกกาแกนะ กับนานิตายิงไปได้ว่ามันเริ่มถูก จบศิลปคุณนะแกเนี่ย ครูบาจักรนี่นะ อินทจักโกเนี่ย ว่าเปิ้นใค่อยากกิ๋นเป้าไว้นะ เปิ้นเป่าคาถาใส่อัน ดิกี่นะ ขว้างกำเดียวตกมาเป๋นขะแนงว่ะ ดู โอ้ คนก่อนนี่จบศิลปคุณนะ เอา ทำงานวันตี้ 4 มีนาเน่อ 4 มีนา 68 ก็ขอเจิญร่วมงานบุญสรงน้ำอัฐิธาตุของครูบาสุข ชาตะสุโข หรือว่าพระครูบวรสุขบทเน่อ อดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านแป้นกั๋นนะ อดีตเป๋นเจ้าวัดวัดป่าซางน้อย เปิ้นจะมีก๋านสรงน้ำอัฐิธาตุของครูบาสุข ชาตะสุโข แล้วก็สุวรรณเจดีย์ตวย ณ ตี้วัดป่าซางน้อยเน่อ ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูน มีซอหื้อฟังตลอดเน่อ แม่ต่อมคำฝากประกาศมาเน่อ งานต่อไปอันนี้ก็คือวันตี้ 23 มีนาเน่อ เดือนหน้านี่นะ เดือนหน้านี่มีงานนักนะ ก็เปิ้นจะมีก๋านเจริญพระพุทธมนต์สืบจ๊ะต๋า รับไทยทานฉันเพล ในงานบุญทำบุญสมโภชฉลองสมณศักดิ์พัดยศนะ พระครูสัญญาบัตร เจ้าวัดวัดลาดชั้นโท ชั้นโทกั๋นเน่อ แล้วก็ทำบุญอายุวัฒนมงคลครบ 60 ปี๋ 28 พรรษา ในเมตตาธรรมพระครูธีรกิจจาธิคุณ อดิเรก อธิปัญโญ เปิ้นเป๋นเจ้าอาวาสวัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซางเน่อ ในวันตี้ 23 มีนาเน่อ 23 มีนาก็ไปปะกั๋นตี้วัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซางเนาะ อันนี้ก็งานใหญ่นะ มีมวยตวยเน่อ คืนมีมวยตวย มีย้อนยุค โอ้ มิวสิก แล้วก็ซออ้ายจูขี้เม่งตวยนะ ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วก็ในวันตี้ 30 31 มีนา 1 เมษา ก็ไปปะกั๋นตี้สรงน้ำพระธาตุ พระธาตุพบโชคทวี ศรีสันเหมือง ตี้วัดสันเหมืองเน่อ วัดสันเหมืองเปิ้นจะมีขึ้นแหละ ตั้งแต่วันตี้ 30 31 แล้วก็ 1 เมษา 30 31 มีนานี่เปิ้นจะแห่พระธาตุแถม โอ้ หลายอย่างนะ ในเมตตาธรรมอาจารย์พระอธิการอิทธิกรเน่อ แล้วก็พระอาจารย์เณรหลักเขา ป้อหลวงสมชาย เพิ่มบุญมา ป้อกำนันวิวัฒน์ ปัญโญยอดเขาเน่อ ในวันดังกล่าวตี้ได้ประกาศไป ใผจะเป๋นเจ้าภาพ ติดแผ่นทอง ตังแตนธรรมาสน์ก็ 11 ชุด 100 บาทเน่อ แจ้งความจำนงหมายได้ ทำงาน โอ้ หลายงานเนี่ยนี่นะ เดือน 6 ปิงนี่มีหลาย เริ่มตั้งแต่ปู๊นเน่อ 13 มีนา 68 นี่ก็เริ่มตั้งแต่วัดบ้านปางมาแล้วนะ บ้านปาง อำเภอลี้ ก็ในเมตตาธรรมอาจารย์ท่านพระครูบาวินัย อภินันโทนะ ตี้วัดบ้านปางก็เปิ้นมีหลายวันนะ อาจจะเป๋นตั้งแต่ 5 วัน 5 คืนก็ว่าได้ เกยไปจ้วยงานเปิ้นน่ะ วันตี้ 13 มีนานี่เป๋นวันแต๊เปิ้นเนาะ โห วัดมีเป๋น 200-300 ปู๊นเน่อ วัดเก๊าโด วัดเก๊าของครูบาเจ้าศรีวิชัย แล้วก็ 13 มีนาเหมือนกั๋นเน่อ 68 นะ นี่ไหนปู๊น วัดห้วยกาน วัดห้วยกานนี่ก็อยู่ในเขตอำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมอาจารย์พระครูสิริสุตตาภิรัตน์เน่อ อาจารย์มหาสอนนะ เปิ้นก็จะมีขึ้นในวันตี้ 13 เน่อ อำเภอบ้านโฮ่งเหมือนกั๋นนะ วัดห้วยกานนะ และวันตี้ 13 เหมือนกั๋นเน่อ มีนา วันเดือน 6 ปิงนะ 68 ตี้วัดป่าหกฟ้าเน่อ ตำบลหนองโยง อำเภอเวียงหนองล่อง เปิ้นก็จะมีงานสรงน้ำกู่ครูบาเฮินเน่อ ครูบาเฮิน วัดป่าหกฟ้า ในวันตี้ 13 มีนา นี่ครูบาเปิ้นจัดหลายวันเหมือนกั๋นนะ พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลนี่เป๋นพระครูตุ๊ลุง ในวันตี้ 13 เน่อ ตังวัดป่าหกฟ้าเปิ้นจะมีงานสรงน้ำพระธาตุ ถ้าว่าตำบลนี่ก็ปู๊นน่ะ ตำบลน้ำดิบก็แม่น ตำบลหนองโยงก็แม่นนะ สองจังหวัด สองตำบล ตี้วัดป่าหกฟ้านะ โอ้ วัดเปิ้นงาม ปี๋หน้าอาจจะมีแห่โคตานเน่อ อาจารย์เลื่อน ตาเซี่ยว อันนี้เป๋นป้อครูเก่าตุ๊ลุงดอก อาจารย์เลื่อน ตาเซี่ยว เปิ้นเป๋นไวยาวัจกรตี้หั้น ก่อนเปิ้นสอนเป๋นโค้ชฟุตบอลตวยนะ สมัย ป. 2 ป. 3 ป. 4 แล้วก็วันตี้ 13 อันนี้ดงเหนือประกาศไปแล้วเนาะ ดงเหนือของตุ๊ปี้เสนอ กันตสุตานุกิจ แล้วก็วันตี้ 13 เหมือนกั๋นเน่อ 13 เหมือนกั๋นก็ตี้ปู๊น ก็คือเดือน 6 ปิงเนี่ย วัดสิริมังคลาจารย์ก็ใก้ๆ เนี่ยก่ะ สิริมังคลาจารย์นะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเมตตาธรรมอาจารย์พระครูธรรมธร ประทวน อภโยเน่อ เจ้าอาวาส แล้วก็ป้อหลวงวัชระ พรหมเสนชัยเขานี่ เปิ้นจะมีงาน แล้วก็ 13 มีนาเหมือนกั๋นเน่อ ตี้วัดป่าไผ่บ่อทองนี่ อันนี้ดอยสะเก็ดปู๊นเน่อ วัดป่าไผ่บ่อทองนี่ ในเมตตาธรรมต้านครูบาโดย แล้วก็อันนี้ตังต้านพระอาจารย์สมเพชร ปัญญาโน เปิ้นฝากประกาศมา มีซออ้ายจูขี้เม่งตวยเน่อนะ ซอตลอดวัน ตี้วัดป่าไผ่บ่อทองเน่อ ดอยสะเก็ดปู๊นนะ ต้านพระอาจารย์สมเพชรนี่เปิ้นก็ถวายธรรมหื้อตุ๊ลุง เตสน์น้ำเตสน์ธรรม พุทธศาสนาธรรม มาเตสน์กั๋นเน่อ พูกนะ พูกวันเสาร์นี่ มีกิจกรรมยกวัดมาบ้าน แล้วก็เตศน์ธรรมตอนใต้ 13 แถมวัดนึ่งเน่อ 13 มีนา หกปิงนี่มันตรงกั๋นหลายวัดเน่อ วัดศรีประดิษฐ์นะ ป่าคาเน่อ วัดศรีประดิษฐ์ป่าคานี่ อำเภอดอยสะเก็ดเหมือนกั๋น เปิ้นจะมียกยอดฉัตร เปิ้นบูรณะพระธาตุเน่อ บูรณะใหม่งามเหลือกว่าเก่า โอ้ โดยก๋านนำของแม่แสงจันทร์ สมรูป พร้อมด้วยคณะศรัทธา บ้านป่าคานี่ เปิ้นว่ารวมยอดบูรณะเสี้ยง 70,000 ป๋ายว่าดู จะมีซอของเรวัต แล้วก็วันเพ็ญตวยเน่อ วันตี้ 13 นะ ตี้วัดศรีประดิษฐ์ป่าคาเน่อ ก็ไปฟังเตศน์ฟังธรรม ไปร่วมทำบุญกั๋น อันนี้วัด อันนี้ 17 เน่อ ทุ่งโป่งว่าไปแล้ว 21 22 23 นี่เปิ้นจะ กุมภานะ เปิ้นจะมีงานปอยหลวงนะ ตี้วัดโบสถ์น้ำดิบนะ ในเมตตาต้านพระครูวิโรจน์ชัยพร ก็ไปโฮมกิ๋นโฮมตานกั๋นเน่อ 21 22 วันเริ่มวันนี้ก่ะ 21 22 23 นี่นะ ตี้วัดโบสถ์น้ำดิบ ทีมงานของเอ็มซาวด์ ตุ๊ปี้เอ็มเอาเครื่องมาจ้วยงานน่ะเนาะ เปิ้นจะมีดนตรี มีย้อนยุค มีซออย่างเงี้ยก่ะ ย้อนยุคนี่ก็มิสเตอร์เจ นี่ คืนแล้วก็ไปหลิ้นปู๊นนะก้า ตี้วัดห้วยฝางเนาะ แล้วก็วันตี้ 22 23 เน่อ วันพูกวันฮือนี่นะ ตางคณะครูบาอาจ๋ารย์ โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม เปิ้นจะขึ้นไปพร้อมกับคณะครูบาอาจ๋ารย์ มีต้านพระครูสถิตสารคุณก็ดี ต้านพระครูกัลยาณปราโมทย์ ต้านพระอาจ๋ารย์วรรณชัย หลายๆ ต๋นเน่อ ตี้เปิ้นจะขึ้นไปบนดอยนะ บ้านแม่หลองใต้ อำเภออมก๋อยนะ เปิ้นก็จะไปกั๋น วันนั้นได้ยินข่าวว่าต้านพระครูสุตกัลยาณกิจ อาจ๋ารย์มหาจำลองเนี่ย เจ้าคณะตำบลวังผาง เจ้าวัดวัดดงหลวง พร้อมด้วยคณะศรัทธา เปิ้นฮอมแป๊บมา โธ่ หลายสิบ ตอน เป๋น 100 ตอนกั๋นฮะเนาะ เปิ้นจะต่อน้ำประปาภูเขากั๋นเนี่ย โอ้ ต้องขอขอบคุณเนาะ ดงหลวงก็จะไปหลายอยู่ก้า ป้อหลวงสมบัติเขาจะไปอยู่ก้าเนาะ อันนี้ วัดดอนใจนี่แม่โนนฝากประกาศมาว่า 27 28 เนาะ 27 28 กุมภา แล้วก็ 1 2 มีนาเนี่ย ปอยหลวงเหมือนกั๋นเน่อ ดอนชัย ก็คือวัดดอนชัยป่าแดดนี่นะ เปิ้นจะมีปอยหลวงเหมือนกั๋น แล้วก็วัดศรีชุมโพธารามเนาะ 26 27 28 กุมภา สิ้นเดือนนี่เน่อ 28 นี่วันโคตานเข้าเน่อ วันตี้ 28 โคตานเข้า จะมีซอโตย แล้วก็มีวันตี้ 1 นี่มีถวายตาน เมื่อคืนมีย้อนยุคชูเมเกอร์นี่นะ แล้วก็อันนี้ วัดตาก๋าน วัดตาก๋าน ตำบลบ้านกลาง เขต 1 สันป่าตองนี่ เปิ้นก็จะมี 13 14 15 มีนาเน่อ ปอยหลวงเน่อ ปอยหลวงวิหารนะ 2 ล้านป๋ายก่อนนะ อ้าว เปิ้นบูรณะนะ แล้วก็อันนี้เมืองลี้ปู๊นเน่อ วัดพระธาตุดอยขุมเงิน ตำบลนาทราย อำเภอลี้ เปิ้นจะมีก๋านปั้นพระเจ้าตันใจ๋โตย สรงน้ำพระธาตุ สรงน้ำพระธาตุตันใจ๋ แล้วก็หล่อพระพุทธรูปจักรพรรดิเปิดโลกโตยเน่อ ตี้บนลานธาตุพระเจ้าตันใจ๋เน่อ เมืองลี้ปู๊นนะ วันตี้ 9 เน่อ ตี้ 9 มีนาคม เวลา 9 โมงครึ่งเป๋นต้นไป เอา อันนี้เป๋นงานอันนี้เน่อ ศรัทธาญาติโยม โดยตางวัดทรายมูลนี่เปิ้นจะ โดยมีก๋านนำของต้านพระครูสังวรศิลาภิรักษ์เน่อ เจ้าอาวาสวัดทรายมูล พร้อมด้วยคณะสงฆ์ตำบลแม่ก๊า อำเภอสันป่าตอง องค์การบริหารส่วนตำบลแม่ก๊า ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้าน กลุ่มหนุ่มสาว วัฒนธรรมตำบลแม่ก๊า แล้วก็กลุ่มอาสา เลิศพันธุ์สะพานบุญศรีพลอยประดับยนต์ พร้อมกับพุทธศาสนิกชนทุกหมู่เหล่า เปิ้นจะมีก๋านจัดงานเตศน์มหาจาติเวสสันดรชาดก 13 กัณฑ์ขึ้นนะ จะเตศน์แบบภาคกลางสามธรรมาสน์กั๋นเน่อ ศรัทธา สามธรรมาสน์ โดยอาราธนาพระอาจารย์ราชัน อริโยเน่อ วัดกวางทอง จังหวัด จังหวัดพิษณุโลก ว่าดู ตุ๊เจ้าไทยนะ เปิ้นจะแหล่หื้อฟังนะลุงเน่อ และพร้อมกับทีมงานชุดใหญ่ไฟกระพริบ นี่ พร้อมโดยการแสดงประกอบ ซึ่งจะมีพระเวสสันดร นางมาสี เจ้าจารีน้องกันหา แล้วก็พราหมณ์ชูชกด้วยเน่อ พราหมณ์ชูชกด้วย พร้อมกันนั้นก็จะมีนักแหล่ นักแหล่นี่ก็ระดับประเทศปู้นน่ะนะ คือพบกับคุณทศพร หิมพานต์ แล้วก็น้องผักบุ้ง นักแหล่ขวัญใจเด็กๆ มา โลมแห่ โลมแหล่ในงานนี้ตวยนะ ก็คือกำหนดการก็วันตี้ 16 ปอดีอะนะ 16 มีนาคม 2568 ก็เวลา 9 โมง 9 โมงเจ๊าถึง 5 โมงเย็นน่ะ ดู โดยจัดการเตสน์มหาชาติเวสสันดรครั้งนี้ วัตถุประสงค์เปิ้นก็เปื้อจะมีการเผยแผ่พระพุทธศาสนาและวัฒนธรรมอันดีงาม แก่พุทธศาสนิกชนและก็เด็ก ตลอดถึงเด็กเยาวชนทั่วไป สอง เปื้อจะนำจตุปัจจัยในการรายได้ครั้งนี้สมทบในการสร้างหอระฆังเน่อ สร้างหอระฆังดังกังวานของวัดทรายมูล แล้วก็สาม เปื้อจะจัดซื้อข้าวสารอาหารแห้ง เป๋นมาม่า ปลากระป๋อง ไวๆ ยำๆ หยังก็ต๋ามเต๊อะนะ ได้ไปมอบหื้อผู้ด้อยโอกาสคนยากไร้ แล้วก็ผู้ป่วยติดเตียงตวยในเขตจังหวัดเจียงใหม่และจังหวัดละปูนเน่อ ดังนั้นจึงขอเชิญชวนพุทธศาสนิกชนทั้งหลายทุกท่านไปร่วมงานบุญในครั้งนี้โดยพร้อมเพรียงกันตามวันและเวลาดังกล่าว ถ้าหากว่าท่านใดใค่เป๋นเจ้าภาพตานกัณฑ์เตสน์แต่ละกัณฑ์แต่ละกัณฑ์นี่นะ ก็เจิญได้เน่อ 13 กัณฑ์เนี่ยเจิญกั๋นได้นะ โอ้ งานนี้งานใหญ่กำแล้วเน่อ หื้อไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยม โดยเมตตาบารมีธรรม หลวงพ่อพระครู ท่านพระครูสังวรศิลาภิรักษ์เน่อ เปิ้นเป๋นเก๊าเป๋นโห พร้อมด้วยคณะศรัทธาคณะสงฆ์ทุกหมู่เหล่านะ เปิ้นจัดงานบุญใหญ่ในครั้งนี้ คณะสงฆ์ในคืนผู้จัดรายการนี่ก็จะไปกั๋นนักหลายเน่อ วันตี้ 16 นะ โอ้โห วันโจกวันใจแถมซ้ำนี่เนาะ ไปกิ๋นไปตานกั๋นเน่อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะขอตักตังหลายก่อนเนาะ ศรัทธาญาติโยมเนาะ จะตักตังหลายก่อนนะ วันพูกก็มาปะกั๋นอยู่เน่อ วันพูกนี่เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย จะได้ยกวัดมาบ้าน ยกคนเดียวก็บ่แป้ จ้วยกั๋นยกเนาะ เอาว่ากำกั๋นต่างๆ ก็มีแม่สีดา คนงามจากเวียงป่าเป้า โยมนวลนิชชวชาติก็ฟังอยู่ แล้วก็ยงยุทธมณีวรรณ ฟังจากบ่อแฮ้วลำปาง พี่น้องลำปางเด้อ โยมอันนี้มาจากดอยน้อยพัฒนา หนองหานสันทราย บารมีวังใจชิด โอ้ มาแล้ว ไหว้สาธุพี่ยองสุดหล่อ พุทโธ โอ้ วันนี้กิ๋นข้าวลำ บุญส่งจากลำปาง ไหว้สานะครับเด้อ โอ้ แก่เก่าเฮาเด้อ แก่เก่าเฮาฟังอยู่นะ ไหว้สานะครับเด้อ พ่อหลวงสุเมธ อินตะแก้ว จากสันกำแพง แม่หลวงสายฝน จันทร์กุณะ แม่หลวงสายฝนนี่ก็อยู่อันหนองผ้าขาวไหล่ปิ้งนี่บ่ได้นะ แม่อำพร อันนี้อยู่ตี้แตนดอกไม้จอมตอง คุณโยมกนกพิชชัยนาจากร้านนานาพันธ์ ห้วยงูในฝางเน้อ ฟังอยู่ แล้วก็พระครูสุจินธรรมานุวัฒน์เน้อ ตุปีชาจากวัดป่าตาด โอ้ แต่ว่านี่ อันร้านข้าวเกรียบเน้อ จากป่าตาดก็ไปแล้ว เจ้ฝนน่ะ ไปเปิดโฮงตานตวย ก๋วยเตี๋ยวน่ะ ตี้ห้วยฝาง แล้วก็มีโยม อันนี้เปิ้นมาจากอันนี้นะ อันนี้โยมยุพิน หอมมาลา ฟังจากฝายหินชัดเจนดีนะ แล้วก็บรรจง กันทวงศ์ จากน้ำดิบเหนือเน่อ เข้มโตเน่อ เปิ้นจะไปถล่มกั๋นนะ ปอยหลงอ่ะ พี่อ้าย โอ้ย อันนี้ ลือหลงเน่อ สุทัน สุทัน ลือหลง เกิดรถแตนนะจ๊ะวันเนี้ย แล้วก็แม่หลงปันฟังอยู่ แม่สิรินทิพย์ บุญเลิศ นี่ฟังจาก กทม. จบ เอา ตอนนี้จบแล้ว ตอนนี้ไปก็จะเปิดสายตัก จัดกั๋นตังหน้าไมค์เน่อ ศรัทธาอยู่ตังใดจะเช็คคลื่นเช็คสายเน่อ โทรมาตี้เบอร์ 089 955 6506 จบตุ๊ลุงแล้วก็ฟังตุ๊ลุงแดงต่อเน่อ พระครูชลธารพิทักษ์ วันนี้วันศุกร์ พดไปเถิงอาจ๋ารย์ไมตรี คเวสโกนะ เดี๋ยวก่อนเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้บรรยายดีมาก ให้คะแนนเต็ม 100 นะเจ้า น้ำตาบทสงฆ์มีอยู่เจ็ดตอนนะเจ้า วันนี้เป๋นตอนวอนขอจีวิตนะเจ้า ตอนตี้ 3 นะเจ้า ขอกราบไหว้สามนุษย์ลุ่มใต้ ขอโปรดอย่าได้กิ๋นเฮา สมมุติมียักษ์มากิ๋นสูเขา ก็ขอกึ๊ดเอา หนีก็บ่ได้ หมู่เฮาหมดส้มได้แต่ฮ้องไห้ หนีก็บ่ได้เน่อนาย ศีลข้อตี้ 1 ห้ามฆ่าสัตว์ต๋าย ระวังอบายรอสูเน่อเจ้า ผักไม้ไส้เคอเอามากับข้าว เป๋นกุศลเจ้ายิ่งนัก ไว้จีวิตมดเหล่าสัตว์น่าฮัก ประดับโลกไว้แผ่นดิน ประดับโลกไว้แผ่นดิน กิ๋นแต่ละกำลำแต่ปลายลิ้น กลืนแล้วก็สิ้นความลำ กิ๋นไข่มดส้มมาต้มมายำ กิ๋นแต่ละกำต๋ายเป๋นซาวเจ้า ค่าวหามใหญ่น้อยแต่งซ่อยบรรเลา ลดบาปกรรมเจ้าเน่อนาย สัตว์โตน้อยๆ เขาก็กั๋วต๋าย แฮงสู้บ่ได้ ก็ต๋ายหมดเจ้า กำยองวันละกำเน่อเจ้า ในกลอนนี้ว่า สูเขาเน่อเจ้า กำว่าสู ผู้อาวุโสเปิ้นจะฮ้องว่าท่าน หรือว่าคุณเน่อเจ้า ถ้ารุ่นเดียวกั๋นจะว่า กำว่าสูแปลว่าแก หรือเธอเน่อเจ้า ถ้ารุ่นลูกรุ่นหลานก็เรียกว่าหนูหรือลูกเน่อเจ้า ไหว้สาเจ้า รุ่นเดียวกั๋นฮ้องว่าเสี่ยวกั๋น โอ้ เข้ามาใหม่เน่อ รอเมินเนาะ อ้าว มาใหม่ มาใหม่ 089 955 6506 เจริญปอน เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับตุ๊ลุง ตั้งเมื่อตี 3 มาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้าตุ๊ลุง ฟังชัดเจนดีเน่อเจ้าตุ๊ลุงเจ้า เจ้า ยินดีแม่เน่อ เจ้า กราบไหว้สาเน่อเจ้าตุ๊ลุง สาธุ สาธุเจ้าตุ๊ลุงเจ้า ตางเมืองฝางเนาะ มีกั๋นตางเมืองฝางอะ โทรมาฟังกั๋นเน่อ เจริญปอน ไหว้สาครับลุง โอ้ ป้อหนาน ครับ ตั้งแต่ 3 โมงแล้วเนาะ ตั้งแต่สวดไปยังแล้วครับ ชัดเจนดีเนาะ ของตี้อันสถานีสีเขียวนะครับ ชัดเจนดีเนาะ วันนั้นเนาะ ครับ ขอบคุณหลายๆ เน่อ ครับ ครับ ฟังธรรมครับ วันละบทนี่แหละ ฟังเสียงฟังธรรมมันเย็นจิตในใจ๋เฮา เย็นใจ๋มัน สาธุ มีสุขครับเนาะ ครับ ก็สอนมันตึงม่วนตึงมีสาระครับ สาธุเน่อ ก๋ำลังใจ๋หื้อตุ๊ลุงครับเน่อ ตุ๊ลุงได้อยู่ดี มีสุขต่อไปเน่อครับ อย่าได้เจ็บได้เป๋นอยู่ เอิ้นไปตังป้อหนานสายัณห์ตวยเน่อ ป้อหนานสายัณห์ก็โทรมาพร้อมกั๋นเน่อ ตังสารภีอย่างนึ่ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง ชัดเจนดีเนาะ แม่ เจ้า ชัดเจนดี แม่ทิม แม่ทิม แต่เจ๊าแล้วนะเจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน 5 โมงแล้ว โอ้ หลวงพ่อกฤษ ไหว้สาครับ ข้างหลังไม่ค่อยดีอาจารย์ ชัดเจนดีเนาะ ครับ ชัดเจนครับ เย็นอีกแล้วเนี่ย เริ่มเย็นอีกแล้ว พักเดี๋ยวก็สายๆ ก็หายแล้วเนาะ เดี๋ยวสายๆ ก็หายแล้วครับ ใช่ครับ ครับ ไหว้สาครับ 089 955 6506 ก็โทรกั๋นเข้ามา มีเวลาแถมเล็กน้อย อ้าว อ๋อ แม่เพ็ญนี่บ่ดีเน่อ โทรมาก็หาย โทรมาก็หายเน่อ คนสู้ชีวิตนี่ อันนี้ตังใด 061 นี่เหรอ เจริญปอน ไหว้สาเจ้า ฮะ ไหว้สาเจ้า อุ้ยนงเจ้า อ๋อ ชัดเจนดีเนาะ เจริญปอนเน่อ ฟังมาตลอดเลยเจ้า ดีแล้วก่ะ ดีแล้วก่ะ โห อันนี้ เดี๋ยวเจริญปอน ไหว้สาครับ โอ้ ปอถนัดกันนี่ ครับผม โอ้ ฟังอยู่ ของเป้า ครับ ครับผม โอ้ เพิ่นฟังกันหลาย แม่เหลียว แม่นวล เพิ่นฟังกันหลายเลยครับ แม่เหลียว แม่นวลเขาน่ะ ครับผม เป็นกำลังใจให้ตุ๊ลุงนะครับ ขอบคุณปอถนัดเด้อ หนักๆ เด้อ ครับผม ไหว้สาครับ สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนเนาะ เจ้า วันนี้ชัดเจนดีนะเจ้า ชัดเจนดีบ่เนาะ โอ้ ยินดีอ่ะเด้อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน เจ้า นมัสการนะเจ้า ตังใด แม่อยู่หนองคาย หนองตอง อ๋อ หนองตา หนองตองเนาะ หางดงเนาะ เจ้า ตี้มหาหมอนนะ โอ้ วัดพระนอนมอนจ้างอะเนาะ เจ้า แต่ว่าส่วนพระมหาก็มาแอ่วบ้านนะ โอ้ ดีแล้วกะ ดีแล้วกะ ได้ปะเปิ้นมื้อนั่นนี่ เจ้า โอ้ น่ะ ฟังตึงเมื่อวัน ตึงเมื่อคืน ม่วนดี น่ะ แฟนนั่นก็ว่า โอ้ วิทยุนี่อันเพลงมันดุมอย่างนี้ นี่ก็ตุ๊กเจ้านะ ยินดีแม่นักๆ เด้อ แม่เด้อ เจ้า สาธุ สาธุ มนต์ก็ฟังไป ผู้ก็มาอยู่ เอาทำสายเหรอ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ จากลำปาง ลำปางมาแล้ว แม่น้อย อู้ดูดี เจ้า ชัดเจนดีตุ๊ลุง ชัดเจนดีเนาะ เจ้า เจ้า สาธุเจ้า ยินดีเนอะ เอาละ เจ้า เจ้า ไหว้สาเจ้า จบเวลาตุ๊ลุงพอดี ฟังตุ๊ลุงแดงต่อเนอะ ต่อจากตุ๊ลุงเนี่ย ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน พูกไปฟังกันใหม่เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง